ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by އުރީދޫ މޯލްޑިވްސް. މެއިން ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. ކޯ ސްޕޮންސަރ، ބީއެޗްއެމް ޓްރޭޑަރސް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. މިއަދަކީ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ގައުމީ ދުވަސް. ގައުމީ ދުވަސް ނިސްބަތްވަނީ ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ މިނިވަންކޮށްދެއްވި ބޮޑުތަކުރުފާނު ނުވަތަ އުތީމު މަހާރަދުންނަށް. އާދެ، އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސިރީ ސަވާދީއްތަ މަހާރަދުންނަށް. އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމްގަ އަލިއަޅުވާލެވޭތޯ މަސައްކަތް މި ކުރަނީ، ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހި ގައުމު ސަލާމަތްކޮށްދިނުމަށްޓަކާ ބޮޑުތަކުރުފާނު ކުރެއްވި މި މަތިވެރި ޖިހާދު، އާދެ، އަސްކަރީ ނަޒަރަކުން. އަޅުގަނޑުމެން މި ޖިހާދުގެ ވާހަކަ ދައްކާލާއިރުގަ އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ތެރެއަށް ދިވެހިރާއްޖެ ވެއްޓިގެން ދިޔަ ގޮތާ ސަބަބު. އެގޮތުން ބަލާލާއިރުގަ، ޝަހީދު އަލިރަސްގެފާނު ޝަހީދު ކުރުމަށްފަހުގަ 1 ޝަޢުބާން 965، އެ ދުވަހު އަޅުގަނޑުމެންގެ މުޅި ގައުމު ވެއްޓިގެން މި ދިޔައީ ދުނިޔޭގެ އޭރުގެ އޮތް އެންމެ ބޮޑު އިސްތިޢުމާރީ ބާރުގެ އަޅުވެތިކަމުގެ ތެރެއަށް. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުން ތަޙައްމަލް ކުރަމުންދިޔަ އަނިޔާވެރިކަމުން މިންޖުކޮށްދެވުމަށްޓަކާ އުތީމު ތިންބެއިން ޖިހާދުގެ ވާހަކަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ދައްކާލަން މި އުޅެނީ. އެކަމަކު އަޅުގަނޑު މި ވާހަކަ ދައްކާލާނީ އަސްކަރީ ނަޒަރަކުން. އާދެ، މި ޖިހާދަށް ބަލާކަމަށްވަންޏާ ވަރަށް ކުރިން ޖިހާދުގެ ހަރަކާތްތައް ނުސީދާ ގޮތެއްގަ އެބޭފުޅުންގެ ވިސްނުންފުޅުގެ ތެރެއިން ފައްޓާފައިކަން އެބަ އެނގޭ. އަޅުގަނޑުމެންގެ މި މައިގަނޑު ދެ މަސްދަރެއް މި ބޮޑުތަކުރުފާނު ވާހަކައިގަ މި އޮތީ. އެއްފޮތަކީ ބުރާރު މުޙައްމަދުފުޅު ކިޔުއްވި ގޮތަށް ލިޔުއްވާފައިވާ ބޮޑުތަކުރުފާނުގެ ވާހަކަ. ދެން އަނެއް ވާހަކަޔަކީ މި ޞަލާޙުއްދީނު ލިޔުއްވާފައިވާ ބޮޑުތަކުރުފާނު ވާހަކަ. މި ދެ ވާހަކައިގެ މައްޗަށް އަޅުގަނޑުމެން އަލިއަޅުވާލާ ބަލާލާއިރުގަ، ފުރަތަމަ މި ފާހަގަކުރެވޭ އެއް ހާދިސާއަކީ އުތީމު ތިންބޭންގެ ބައްޕާފުޅު މި ޙުސެން ޚަތީބު ތަކުރުފާނު އުތީމު ތިންބޭންނަށް މި ކުރެއްވި ވަރުގަދަ ވަޞިއްޔަތް. ދިވެހި ރާއްޖެ ބޭރުގެ މި އިސްތިޢުމާރީ ބާރެއް ކަމުގައިވާ ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުގެ ތެރެއިން، ހާއްސަ ގޮތެއްގަ ދީން ބަދަލުވަމުން ދާ ވާހަކަ. އެހެންވީމަ، މި އެހިސާބުން ފެށިގެން މިއޮތީ އެބޭފުޅުންގެ ވިސްނުންފުޅުގަ ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ މިނިވަން ކުރުމުގެ ހަރަކާތްތައް ކޮންމެސް ވަރަކަށް ޕްލޭން ކުރަމުން ދިޔަ ތަން މި ވާހަކަތަކުން އަޅުގަނޑުމެން ފާހަގަކުރެވެނީ. އާދެ، މީގެ ތެރެއިން ފާހަގަކުރެވޭ އެއްކަމަކީ، ޕޯޗުގީޒުންނާ އެބޭފުޅުން އެ އުފެއްދެވި ގާތްކަން. އެ އުފެއްދެވި ގާތްކަމުގެ ތެރެއިން ވަރަށް ގިނަ އިންޓެލިޖެންސް މައުލޫމާތުތަކެއް މި ހޯއްދެވޭނެ ގޮތްތައް ފަހިކުރައްވާފަ ހުރިކަން މި އޮޕަރޭޝަނުން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ދެން މި ހާދިސާ ވިސްނާލާއިރުގަ މި މާލޭގަ ޕޯޗުގީޒުންގެ މި ރަސްކަން ނުވަތަ ވެރިކަން ހިނގަމުން ދިޔަ ކަމުގަ ވިޔަސް، ބާ ރަށުގަ މި ވިޔަޒޯރު ކިޔާ މީހަކު އެބަ ހުރޭ، މި އެމީހުންގެ ތެރެއިން ބޮޑު މީހަކު އަތޮޅުވެރިއެއްގެ ގޮތުގަ މި ވާހަކަ މި ސިފަކޮށްފަ މި އޮންނަނީ. އެހެން މިއަށް ވިސްނާލާއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ، އެ އުފެއްދެވި ގާތްކަމުގެ ތެރެއިން ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ޕޯޗުގީޒުންނާ ބެހޭ މައުލޫމާތެއް ހަމަ އެއާއެއްކޮށް އޮޅުދޫ ދަތުރު ކޮށްދެއްވި. ހަމަ އެއާއެއްކޮށް މި އުތުރުގެ ކޮންމެ ރަށެއްގެ، އަރާ ކޮންމެ ރަށެއްގެ ކަތީބުކަން އުތީމު ތިންބޭންނަށް އޮތީ މި އަނދިރިއަނދިރި ފަތްކޮޅަކުން ދެއްވާފަ. ހަމަ އެއާއެއްކޮށް މީގެ ތެރެއިން ފާހަގަކުރެވޭ ބައެއް ހާދިސާތަކަށް ބަލައިފިކަމަށް ވަންޏާ، އެބޭފުޅުންގެ އިންޓެލިޖެންސް މައުލޫމާތު ހޯއްދެވުމަށްޓަކާ އެބޭފުޅުންނާ ގާތުގަ އެބޭފުޅުން އެންގެވި ކޮންމެ ކަމެއް ކުރާ ގޮތަށް މި ގުޅި މި ދުވާފަރު މި ދަންޑެހެލު މި ބާރަށު ވާރުގެ ބޮޑުއަށީގަ މި ނިދާ ގޮތަށް މި ކެއުމެއް ކަންތައް މި ވާރުގެ ބަދިގެ. އެހެން މި ހުރިހާ ކަމެއްގެ ތެރެއިން މައުލޫމާތު ހޯދޭނެ ވަރަށް ގިނަ ގޮތްތައް ހޯދާފަ ހުރިކަން މި ވާހަކަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ބޮޑުތަކުރުފާނަށް މި ޕޯޗުގީޒުންގެ ލަޝްކަރަށް އޮތް ގާތްކަމުގެ ފައިދާ ހަމަ ވަރަށް ބޮޑަށް ނަންގަވާފަ ހުރިކަން އަޅުގަނޑަށް ވެސް މި ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވޭ. ހާއްސަ ގޮތެއްގަ އެންމެ އެތެރޭގަ ހިނގާ ކަންތައްތަކުގެ މައުލޫމާތާ އަދި މި ދަތުރު ކުރެއްވުމުގެ ވެސް ހަމަ ވަރަށް މުހިއްމު މަޤްޞަދުތަކެއް މި އޮތީ. އެމީހުން ދަތުރު ކުރަނީ މި ކިހިނެއް ކަމާ، މި ބޭނުންކުރާ މި އުޅަނދުތަކާ އަދި އެ ގައުމުތަކަށް މި، އެމީހުންގެ ސަރަހައްދުތަކަށް ދެވުނީ އެމީހުން އެތަންތަނުގަ ހަރަކާތްތެރިވާ ގޮތާ ބޭނުންކުރާ އާލާތްތައް އެމީހުންގެ ވައްޓަފާޅިއަށް މި ކަންތައްތައް ވަރަށް ބޮޑަށް އުނގެނި ދަސްކުރައްވާފަ ހުރިކަން ފާހަގަކުރޭ. ހަމައެއާއެއްކޮށް މި ރާއްޖޭގެ މި އުތުރުގެ މި ގިނަ ރަށްރަށަށް ދަތުރު ކުރެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް އެ މާހައުލު އިނގޭތޯ. މި މާހައުލު ދެނެގަތުމަށްޓަކާ ވަރަށް ގިނަ ދަތުރުތަކެއް ވެސް ހަމަ ކުރައްވާފަ ހުރިކަމެއް. އެއީ މި ހަނގުރާމަ ކާމިޔާބުވުމަށް ހަމަ މި ވަރަށް މުހިއްމު ދައުރެއް އަދާކޮށްފައި ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އަޅުގަނޑުމެންނަށް މި ކިޔަވަދޭ މިޝަން ކޮމާންޑް ވަރަށް ރަނގަޅަށް ތަންފީޒު ކުރައްވާފަވާކަން އަޅުގަނޑުމެންނަށް ހަމަ ދެންމެ ތި ވިދާޅުވި ވާހަކަތަކުން އެބަ އެނގޭ. އެ އަޅުގަނޑުމެން އެ ބަލާލާ ކަމުގަ ވަންޏާ މި ފުރަތަމަ މި ކަނޑައަޅާ މިޝަން، އެ މިޝަން ކަނޑައެޅުމަށް ފަހުގަ އެ އޮބްޖެކްޓިވް ކަނޑައެޅުނީމަ ދެން އެއާ ގުޅޭގޮތުން އެބަޖެހޭ މައުލޫމާތު އިތުރަށް ހޯދަން. އެ އިންފޮމޭޝަން ޑޮމެއިން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ހޯދަންޖެހޭ މައުލޫމާތު ހޯއްދެވި. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން މިހާރު މި ބޭނުންކުރާ ކޮމާންޑް އެންޑް ކޮންޓްރޯލް ވެސް ގެންގުޅުއްވި. އަދި މޫވްމަންޓް އެންޑް މެނުވާ ކޮންސިޑަރޭޝަން ދެއްވާފަވާކަން ފާހަގަކުރެވޭ. ދެންމެގަ އަޅުގަނޑުމެންނަށް މި ދެކެވުނީ އިންޓެލިޖެންސްގެ ވާހަކަ. އަދި ހަމަލާ ދޭނެ ގޮތްތަކަކީ ކޮބާތޯ ވެސް ވިސްނާ ވަޑައިގެންފަ ހުރިކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އަދި ހަމައެއާއެކު ސަސްޓެއިންމަންޓަށް ވިސްނާ ވަޑައިގަންނަވާފަ ހުރި. އޭގެ އިތުރުން ޕްރޮޓެކްޝަނަށް ވެސް ވިސްނާ ވަޑައިގަންނަވާފަ ހުރި. އެހެންވީމަ މި ހުރިހާ ކަމަކީ އަޅުގަނޑުމެން މިހާރު މި ޒަމާނުގަ އަސްކަރީ އޮޕަރޭޝަނެއް ރާވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ވިސްނާ ކަންތައްތައް. އެހެންވީމަ މި ކަންތައްތަކަށް ވަރަށް ރަނގަޅަށް ވިސްނާ ވަޑައިގެންފަ ހުރިކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. ކޮންކޮން ކަންތައްތަކަކަށް ރިއާޔަތްކޮށްގެންތޯ މި ޒަމާނުގަ އޮޕަރޭޝަން ކުރިއަށް މި ގެންދަނީ؟ މި ޒަމާނަށް ގެންދާ ގޮތަށް ބަލާފަ އަޅުގަނޑުމެން މި ބޮޑުތަކުރުފާނުގެ މި ޖިހާދުގަ ކިހިނެއްތޯ ކުރިއަށް ގެންދިޔައީ؟ ބޮޑުތަކުރުފާނުގެ ޖިހާދުގަ މި ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް މި ޕޯޗުގީޒުންނަކީ އިނގޭތޯ ބޮޑުތަކުރުފާނާ ބައިވެރިންނަށްވުރެ ހުރިހާ ގޮތަކުން ވެސް، އަސްކަރީ ގޮތުން ވެސް، ހަތިޔާރުގެ ގޮތުން ވެސް، އަދި އެހެނިހެން މި ވަސީލަތްތަކާ މި ގޮތްގޮތުން ވެސް މާ ކުރީގަ އޮތް ބައެއް. އެހެންވެ، އެފަދަ ބަޔަކާ ދެކޮޅަށް މި ކުރެވޭނީ ދިގުދެމިގެންދާ ހަނގުރާމައެއްކަން ބޮޑުތަކުރުފާނާ ބައިވެރިން އެންމެ ކުރީއްސުރެސް އެނގިވަޑައިގަންނަވާ. އެހެންވެ، ދިގުދެމިގެންދާ ހަނގުރާމައެއް ކާމިޔާބު ކުރުމަށްޓަކާ ސަސްޓެއިންމަންޓަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، އެކަމަށް ވަރަށް ބޮޑަށް ހާއްސަ ސަމާލުކަމެއް މި ދެއްވާފަ ހުރިކަން މި އަޅުގަނޑަށް މި ފާހަގަކުރެވޭ. ހާއްސަ ގޮތެއްގަ އޮޑި ބަންނަވާފަ އިނގޭތޯ. އެ ޒަމާނަކީ އިންޖީނުގެ މި ތެޔޮ މި ބޭނުންކޮށްގެން، އިންޖީނު ބޭނުންކޮށްގެން މި ދަތުރުކުރާ ޒަމާނެއް ނޫން. ރިޔަލުގެ ޒަމާން މި. އެހެންވެ ރިޔަލަކީ ވެސް އޭގެ ޒާތުގަ މި ހަމަ މި އަތްވާ ވާރޭގަ ދަތުރު ކުރާ ކަމަށް ވެއްޖެ ހަމަ މި ހަލާކުވެގެން ނެތިގެން ދާނެ މި އެއްޗަކަށް ވާތީ. މި ރިޔާ ފެއްސެވުމަށް ވެސް އެބަހުރި ވަކި މި ހާއްސަ ސަމާލުކަމެއް ދެއްވާފައި، ކަނޑައެޅޭ ވަކި ދުވަސްތަކެއްގަ ރިޔާ ބަދަލު ކުރުމާ މިކަންތައްތަކަށް ވެސް ހާއްސަ ސަމާލުކަމެއް ދީގެން އެކަމަށް ވަކި މީހަކު އައްޔަން ކޮށްގެން ގެންގޮސް ހުރިކަން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. މީގެ ތެރެއިން ފުރަތަމަ އަޅުގަނޑު ވާހަކަ ދައްކާލުމަށް ބަހީ މި އޮޕަރޭޝަންގަ މި މީހުން މި ސިލެކްޓް ކުރަން ގޮތާ ބެހޭ ގޮތުން. ދެން އުތީމު ތިންބެންނަށް ބަލާލައިފި ކަމަށް ވަންޏާ، ބޮޑުތަކުރުފާނު ނުވަތަ މުހައްމަދު ތަކުރުފާނަކީ ބޭދާޅިން ކިޔަވާ ވިދާޅުވެގެން ހުންނެވި ވަރަށް އިލުމްވެރި، ޖެހިލުން ކުޑަ، މި ގައުމު ދެކެ އިންތިހާ ލޯބިވާ ބޭފުޅެއް. އަލި ތަކުރުފާނަށް ވިސްނާލާއިރު، އަލި ތަކުރުފާނަކީ އެބޭފުޅުންނަށް ވުރެ ތަންކޮޅެއް ދޮށީ ބޭފުޅެއް. ތަންކޮޅެއް ކުރިން ކައިވެނިފުޅު ވެސް ކުރެއްވި ބޭފުޅެއް. ހަމަ އެއާއެއްކޮށް މި އޭގެ ކުރީގަ މި މާރަންދޫ ކަތީބުކަން ވެސް ކުރެއްވި ބޭފުޅެއް. އެހެންވީމަ، ދުރުވިސްނުން ހުރި، ހިކުމަތްތެރި، މި ދުރަށް ވިސްނާވަޑައިގަންނަވާ ބޭފުޅެއް ގޮތުގަ، ހަރުދަނާ ބޭފުޅެއް ގޮތުގަ. ދެން ހަމައެއާއެއްކޮށް ހަސަން ތަކުރުފާނު. ހަސަން ތަކުރުފާނަށް ބަލާލާއިރު، ހަސަން ތަކުރުފާނު ފާހަގަ މިކުރަނީ ވަފާތެރި، ތެދުވެރި، ހިތްވަރާ ޖޯޝް ވަރަށް ވަރުގަދަ، މުޅި ޓީމުގަ އަނެއްހެން ބުނަންޏާ ރޫހެއް ގޮތުގަ ހިފަހައްޓާލާ ބޭފުޅެއް ގޮތުގަ، ވަރަށް މި ހަމަ ފަންވަރު ވަރުގަދަ ބޭފުޅެއް ގޮތުގަ. މި ދުވާފަރު ދަންޑެހެލާ ބެހޭގޮތުން ވާހަކަ ދައްކާލާއިރުގަ މި ދަންޑެހެލަކީ 14 ވަރަކަށް އަހަރުގެ މި ކުއްޖެއް. އެ ކުއްޖާ މި އޮޑިއަށް ލައްވާ ވާހަކަ މި ވިދާޅުވީމަ، ހަސަން ތަކުރުފާނު ދަންނަވާނެ ބޭބެ މި ކީއްކުރާނެ ކުއްޖެއްހޭ؟ އެވަގުތު މި ބޮޑުތަކުރުފާނު ވިދާޅުވާ ބަސްފުޅެއް އެއީ، މީހުން މީހުންނަށް ވާނީ، މީހުން މީހުންނަށް. އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންމެސް ކަހަލަ ސިފައެއް، ކޮންމެސް ކަހަލަ ގޮތްތަކެއް މި ފާހަގަ ކުރެވިގެންނޭ ދަންޑެހެލްގެ މަގާމެއް ދެއްވީ. އެހެންވީމަ މީހަކު ހަމަ ކޮންމެ ކޮންމެ މީހަކު މީހަކަށް ވެސް ނުހެދޭނެ. އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ ވެސް އަޅުގަނޑުމެން ހާއްސަކޮށް ސްޕެޝަލް އޮޕަރޭޝަންސް ހިންގާ ކަމަށް ވަންޏާ ނޫނީ އަދި އަސްކަރިއްޔާއެއްގަ އަޅުގަނޑުމެން މީހުން ހޮވި ކަމުގަ ވެސް އަޅުގަނޑުމެން ވަރަށް މުހިއްމުކަން ދޭ ކަމެއް އެ ހޮވާ ބައެއްގެ ކިބާގަ ވަކި ސިފަތަކެއް ހުރުން އެއީ. އެހެންވީމަ، މުޅި ޓީމަށް ބަލާލާއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނީ، ޓީމުގަ ތިބި ހުރިހާ ބޭކަލުންނަކީ ވެސް އަޅުގަނޑުމެން މިހާރު ޓީމެއް ސިލެކްޓް ކުރާ ކަމުގަ ވަންޏާ ބަލާ ސިފަތަކަށް ވަރަށް ރަނގަޅަށް ބަލާގެން އެކުލަވާލާ ޓީމެކޭ. ވަރަށް ރަނގަޅު ވާހަކަފުޅެއްކަން މި ކަޅުއޮށްފުންމިއަށް އެންމެ ފަހުން މި ނެންގެވި ދެބޭފުޅުންނަކީ މި އަލީ ހާޖީއާ މި ހަސަން ހާޖީއާ ތިމަރަފުށި ދެބޭފުޅުން. މި ދެބޭފުޅުންނަކީ ހެވިކަމަށް ވަރަށް ކުޅަދާނަ ދެބޭފުޅުންކަން އިނގޭ. ހާއްސަކޮށް ތީރުގެ ހެވިކަމާ ލޮންސީގެ ހެވިކަމަށް ބޭފުޅުން ވަރަށް ކޮލިފައިޑްކަން އިނގޭ. ދެން އޮތީ ކަޅުއޮށްފުންމީގެ ވާހަކަ އިނގޭތޯ. ކަޅުއޮށްފުންމީގެ ވާހަކަ ދައްކާލާއިރުގަ ކަޅުއޮށްފުންމިއަކީ މި އޮޕަރޭޝަނަށް ޓަކާ އެބޭފުޅުން އެގޮތަށް ނިޔަތް ގަނެގެން ޕޯޗުގީޒުންގެ އެހީގަ، ޕޯޗުގީޒުން އެމީހުން އޮޑިއެއް ބަންނަން ވެގެން އެއްކުރާފަ ހުރި ވަކަރުތައް ބޭނުން ކޮށްގެން ބާ ރަށުގަ ބަނދެފަ ހުރި އޮޑިއެއް މި. މި އޮޑި ބަނުމުގެ މަސައްކަތުގަ މި އެކި ތަންތަނުން މާވަޑި މި ގެންނެވި. އެގޮތުން އެންމެ އިސް މާވަޑިއަކަށް މި ގެންނެވި މި އިސްދޫ މި އިސްމާއިލް މާވަޑި ތަކުރުފާނު މި އޮންނަނީ. އެހެމަ އެ އިސްމާއިލް މާވަޑި ތަކުރުފާނު މި ވިދާޅުވަނީ ކޮބާތޯއޭ މި އޮޑީގެ މިނަކީ؟ ބޮޑުތަކުރުފާނު ވިދާޅުވަނީ މި އޮޑީގެ މިނަކީ 22 ރިޔަން 22 އަނގުލި. މިހާރު ރިޔަނަކީ މި 27 އިންޗި. އެގޮތަށް ބަލާކަމަށް ވަންޏާ މި ގާތްގަނޑަކަށް 51 ފޫޓު މި 6 އިންޗީގެ އޮޑިއެއް މި. މި ބޮޑުތަކުރުފާނު ދަތުރު ކުރެއްވިއިރުގަ އެނގިވަޑައިގަންނަވާ، މި ޕޯޗުގީޒުންގެ ގުރާބުތަކުގަ އެމީހުންގެ ދަތުރުތައް ކުރެއްވިއިރުގަ ކިހިނެއްކަން މާހައުލު އިންނަނީ އިނގޭތޯ. އެހެންވީމަ، އެ ދަތުރުތަކުގެ ތަޖުރިބާގެ އަލީގަ މި ސައިޒު މީގެ މި ނިންމެވިކަން އަޅުގަނޑަށް ވެސް މި ފާހަގަކުރެވެނީ. ދެން އެއްކަމަކީ، މި އޮޑިއަކީ މި ދުވެލި ބާރު އޮޑިއަކަށް ވާން އެބަ ބޭނުންވޭ. ހަމައެއާއެކު ރާއްޖޭގެ ތިލަ ފަޅުތަކުންނާ ފަރުތައް މަތިން މި ދުއްވޭ ގޮތަށް ފެނަށް ތިލަ އޮޑިއަކަށް މި އޮޑި ވާން އެބަ ޖެހޭ. ހަމައެއާއެކު މި އޮޑިއަކީ ސަރ، މި އާއްމުކޮށް ރާއްޖޭގެ މި އޮޑިދޯނި ފަހަރު ބަންނައިރުގަ މި ވަކަރުގެ ހިލަފުށް މިލަނީ އޮޑީގެ އެތެރެއަށް. އެކަމަކު މި އޮޑި ތަފާތުކޮށް ގެންނެވި ހިލަފުށް ބޭރަށް. ދެން މިކަމާ ބެހޭ މާހިރުން ވިދާޅުވާ ގޮތުގަ އޭގެ ބޭނުމަކީ މި އުޅަނދުގެ މި ދުވެލި ބާރު ކުރުން. ކޮބާތޯ މި އަސްލު މި ހަގީގަތުގަ މި ދުވެއްޔާ ތިލަފެނާ މިކަންކަމަށް ބެއްލަވަން މި ޖެހުނު މައިގަނޑު ސަބަބުތަކަކީ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގިގެންދޭ އެ އުޅަނދުގެ މެނުވަރަބިލިޓީ ނުވަތަ އެ ރާއްޖޭގަ އެ ދުއްވަން ޖެހޭ ދިމަދިމާލުގަ އެ ހިނގަން ޖެހޭ އޮޕަރޭޝަން ތަކުގަ ބޭނުން ވާގޮތަށް ދުއްވޭ ސައިޒުގެ އަދި އެ އަނެއް ދުވެއްޔާ ހުރިހާ އެއްޗެއް ހުރި އޮޑިއެކޭ އެ ބޭފުޅުން މި ބަންނަން ބޭނުންފުޅުވި. ދެން ކޮންމެއަކަސް މި އޮޑިއަށް މި ކަޅުއޮށްފުންމި ކިޔަނީ. ދެން ކަޅުއޮށްފުންމި ކިޔުން ގޮތެއްކަމަށް ވާހަކައިގަ މި ބުނަނީ، މި އޮޑީގެ ދުވެލި ބަލާލުމަށްޓަކާ އެބޭފުޅުން ޓެސްޓަށް މި ދުއްވާ ދަތުރުގަ މި ވަދު ނަނެއްގަ މި ކަޅުއޮށެއް ޖަހާފަ މި ދޫކޮށްލެއްވިއޭ. ދެން ވާހަކައިގަ ބުނާ ގޮތުން ވެއްޖެޔާ މި ހަސަން ތަކުރުފާނު އެ މި ނަނު ދޫކުރައްވާފަ އަތްދޮވެލަން މޫދަށް އަތްލަވާ ނެގިއިރު މި ނަނަށް ވާންވެގެން އައިސް ފިލާގަނޑު ބޮޑަށް ޖެހިފައި އޮތީ. ދެން އަނެއްކާވެސް އިރުކޮޅަކުން ހަމަ ނަނަށް ވާންވާއިރު އަނެއްކާވެސް އައިސް. އެހެންވީމަ މިގޮތަށް މި އެކަ ފުމެމުން އައިސް މި އޮޑި ބުޑަށް އައިސް މި ކަޅު ޖެހޭތީ ހަސަން ތަކުރުފާނު އެ ވާހަކަ މި ވިދާޅުވި. ބޭބެ ކިހިނެއްހޭ މީގެ އެއްޗެއް ގަންނާނީ؟ މި ވަދުނަނުގެ އެއްޗެއް ނުގަނެވޭ ނޫންހޭ؟ މި ކަނޑަށް ނުފެތޭ ކަމަށް ވަންޏާކަ. އެހެންވީމަ މި ކަޅު މި ފުމެން ފުމުންނޭ. އެ ވާހަކަ އެގޮތަށް ފާހަގަ ކުރެއްވީމަ މި މުހައްމަދު ތަކުރުފާނު ވިދާޅުވަނީ ދަނޑެހިލާވެ މި އޮޑިއަށް ނަން އެދިނީ މި ހަސަނޭ. ވާހަކަ ކަޅުއޮށްފުންމި އެ ނަން. އެކަމަކު މި އޮޑީގެ ނަމަކީ ނަސްރުއް ސަހާއޭ. ދެން އޭގެ މާނަޔަކީ އޮޑީގަ އެބައޮތޭ އަސްލު މި ދިވެހި އަރަބިކް ނަމެއް އެބައޮތޭ، ރަސްމީ ނަމެއް އެބައޮތޭ. އެކަމަކު މި ކޮންމެސް ކަހަލަ ކޯޑް ވޯޑް އަސްކަރީ ގޮތުން އަޅުގަނޑުމެން މި ކިހިނެއްތޯ މިގޮތަށް ނަންތަކާ އެއްޗެއް ކިޔުން. އަސްކަރީ އޮޕަރޭޝަންތަކުގަ މި ކޯޑް ވޯޑް ބޭނުން ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ހަމަ އެންމެ ކުރީ ޒަމާނުވެސް މިއަދުގެ ހަމަ ވަރަށް މި ސަމާލުކަން ދީގެން ބޭނުންކުރާ. އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރަން ހަމަ ކޮންމެ ހަނގުރާމައެއްގަ އެބަ ބޭނުންކުރޭ ހަމަ މުހިއްމު ނަމެއް ހަމަ އިނގޭތޯ. ހަމަ އެގޮތަށް މި އޮޕަރޭޝަންގަވެސް ބޭނުންކުރާ މި ހާއްސަ ގޮތެއްގަ މި އުޅަނދަކީ އޮޕަރޭޝަންގެ އެންމެ މުހިއްމު އެއް އެސެޓް އިނގޭތޯ. އެހެންވީމަ އެ އެސެޓު ގެއްލިގެން ދާ ގޮތަކަށް ނޫނީ އެ އެސެޓުގެ ހަރަކާތްތައް އެނގޭ ގޮތަކަށް އެއްވެސް ކަހަލަ މައުލޫމާތެއް މި ދުޝްމަނުންނަށް އެނގޭކަށެއް ބޭނުންފުޅެއް ނުވޭ. އެހެން ވީމަ ހާއްސަ ގޮތެއްގަ މި އޮޑިއަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ އެ ކޯޑު ނޭމެއް ގޮތުގަ ކަޅުއޮށްފުންމި ކީމަ އެއްވެސް މީހަކަށެއް ނޭނގޭނެ މީ ކިހިނެއް ކަމެއް މީ ކޯޗެއް ކަމެއް ވެސް އިނގޭތޯ. އޭގެ ޒާތުގައި ފުންމާ އެއްޗެއް ވެސް ނޫން. އެހެންވީމަ މި އަނެއް އެ އޮޑީގެ ވާހަކަ ކަމެއް މި ދައްކަނީ. އެ ތަނަކަށް ގެންދަން ވިޔަސް ކަޅުއޮށްފުންމި ގެންދާށޭ ބުންޏަކަސް މީހަކަށެއް މާބޮޑަކަށެއް އެނގޭނެ. އެހެންވީމަ އެ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އޭރުއްސުރެ އެ ނަން ބޭނުން ކުރެއްވީ ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އާދެ، އަޅުގަނޑު ވެސް ކަޅުއޮށްފުންމިއޭ ބުނީމަ އެއީ ހަމަ އަޅުގަނޑުމެން މިހާރުވެސް އަނެއް ކޯޑް ވޯޑް ހެދުމަށްޓަކާ ބޭނުންކުރާ ވައްޓަފާޅިން އެއީ ދިމާ ނުވާ ދޭއްޗެއް ބޭނުން ކުރުން. އެހެންވީމަ އެ ނަޒަރުން ވިސްނާފަ އެ ދެއްވި ކޯޑް ނޭމެއްގެ ގޮތުގަ އަޅުގަނޑު އަނެއް ވިސްނިދާނެ އެއީ ހަމަ އެގޮތަށޭ ނަން ދެއްވާފައި އޮތީ. މި އޮޕަރޭޝަނަށް ބަލާލާއިރުގަ މި އެންމެ މުހިއްމު ގޮތެއްގަ މިސާލަކަށް ކާނާ. ކާނާގެ ބައިތައް ދިވެހި ރާއްޖޭގެ ބައެއް ރަށްރަށުން މި އޭރުގެ އެ ބޭނުން ކުރެއްވި މި ކާނާގެ ބައިތައް މި ލިބޭގޮތް ހަމަޖެއްސެވި. ހަމައެއާއެއްކޮށް މައިގަނޑު ކޮއްތު ލިބޭގޮތަށް ހަމަޖައްސަވާ މިއޮތީ އޭރުގަވެސް މަލިކު. އެހެން އެބޭފުޅުން މި އާއިލާ މަލިކަށް ބަދަލު ކުރައްވާ މަލިކުން މި އޮޕަރޭޝަނުގަ މި މައިގަނޑު ކާނާގެ ބައި. އެކަމަކުވެސް ރާއްޖޭގެ ބައެއް ރަށްރަށުން ކާނާގެ ބައެއް ބައިވަތްތައް ލިބޭގޮތަށް ހަމަޖެއްސި. އަޅުގަނޑުމެން މި އޮޕަރޭޝަނަށް ބަލާކަމަށް ވަންޏާ އޭރަކީ 5 ރިޔަލުގެ ޒަމާން އިނގޭތޯ. 5 ރިޔަލުގެ ޒަމާނުގަ ދެން ރިޔާތައް ބޭނުންވާނެ. އެހެންވީމަ ރިޔަލުގެ ވާހަކަ އަޅުގަނޑު ދައްކާ އަޅުގަނޑު ހީވަނީ ރިޔާ އަޅުގަނޑުމެން ދައްކާލަން މި ދެއްތޯ. މިހާރު 5 ރިޔާ ނޫނީ 0 ރިޔާ ނުވަތަ މި ފެހު ރިޔާ މި ކިޔަނީ ހަގީގަތުގަ މި އަޅުގަނޑު މި ކިޔާ މި 400 ރިޔަލް. މިހާރު ރިޔާ މި ހުންނަނީ 400 އޭރުގަ. ފަނުން ވިޔެފަ ހުންނަ ރިޔަލެއް މި ބޭނުންކުރަނީ ހަމަ އަޅުގަނޑުމެން ވިޔާ ގޮތަށް މިހާރު ފަނުން ހަމަ ރީތިކޮށް ވިޔެފަ ހުންނަ ރިޔަލެއް. ދެން އޭރުގަ ފަރުމާނު. ފަރުމާނު މި އޮންނަނީ މަތީގަ. އެހެންވީމަ ފަރުމާނާ ރިޔަލާ މި ހުންނަނީ މި މަތިން ގުޅުވާފަ. އޭގެ އިތުރަށް ރިޔާ އެކި ވަރުވަރަށް ނުވަތަ އެކި ސައިޒުތަކަށް ބަދަލު ކުރެވޭ، މޫސުމަށް ބަލައިގެން ބަދަލު ކުރެވޭ ގޮތަށް ވެސް ރިޔާ މި ހުންނަނީ ބައްޓަން ކޮށްފަ. އެހެންވީމަ ރިޔާ ފެހުމާ، މި ރިޔާ ވިޔުމާ، ރިޔާ ފެހުމާ މީ ދެ ކަމެއް އިނގޭތޯ. މިހާރު ފަރުމާނުގެ ދެކޮޅުގަ މި ދެ ވާ މި އޮންނަނީ. އެހެންވީމަ މިވަލަށް މި ކިޔަނީ މިހާރު މި މަތީ އެނގެއަކީ އިނގޭތޯ. މިހާރު މި ދަށު އެނގަ. އެހެންވީމަ، ދޯނި ގޮތްގޮތަށް ހޭރިޔާ ކުރެވުމަށްޓަކާ އެބޭފުޅުން މި ރިޔަލުގެ މި މަތީ އެނގެއަށާ އަދި ދަށު އެނގެއަށް ދަމާ ގޮތަށް އަސްލު މި ފަރުމާ ކުރެވުނީ. ރިޔާ ވިޔުމުގެ މަސައްކަތް މި ކުރަމުން މި ގެންދިޔައީ ދޮނަކުޅި ރައިވެރިބެ. ދޮނަކުޅި ރައިވެރިބެ ކައިރީގަ ބޮޑުތަކުރުފާނު ގޮސް މި ދަންނަވަނީ ވާހަކައަކީ މިކަން ކޮށްދޭން ވެއްޖެ. ދެން ދޮނަކުޅި ރައިވެރިބެ ބުނަނީ ތިމަންނަ މި ދޮނަކުޅީގަ ހުރެގެން މިކަމެއް ނުކުރެވޭނެ. ތިމަންނަ ވަރަށް އުނދަގޫ އެކި ކަހަލަ ކަންތައްތަކާ އެބަ ދާންޖެހޭ އެކި ކަންކަން ކުރަން ޖެހޭ ކޮންމެސް އެހެން ގޮތެއް. އެހެންވީމަ ދޮނަކުޅި ރައިވެރިބެޔާ އާއިލާ ބަދަލުކުރީ ދިއްދޫއަށް. ދިއްދޫ މި ވެގެން ދިޔައީ މި ރިޔާ ވިޔާ ރަށެއްގެ ގޮތުގަ. ދެން އެބޭފުޅުން ވަޑައިގަތީ މަރޮއްޓަށް. އެހެން މަރޮއްޓަށް ވަޑައިގެންފަ މަރޮށި ރައިވެރިޔާ ވާހަކަ ދެއްކި، ވާހަކަ ދައްކާފަ މަރޮށި ރައިވެރިޔާ މި އެއްބަސްވީ ރިޔާ ފަހައިދޭން. އެހެން މި އޮޕަރޭޝަން ހިންގުމަށްޓަކާ މި ފުރަތަމަ މި ހައްދެވި ގޮތަކީ ރިޔާ ފެހުމުގެ ކަންތައް، ރިޔާ މި ވިޔުމުގެ ކަންތައް އެންމެ ފުރަތަމަ ދޮނަކުޅި ރައިވެރިބެ އެ މަސައްކަތް މި ކުރަނީ ހުކުރު އަށްޑުވަހަކުން ރިޔާ ބައެއް މި ވިޔެގެން ގެނެސް މަރޮއްޓަށް މި ލަނީ. ލީމަ މަރޮށި ރައިވެރިބެ ކޮންމެ ހުކުރު މި އަށްޑުވަހަކުން މާނައަކީ ހަފްތާއަކުން ރިޔާ ބައެއް މި ހަރުމައްޗަށް މި ލައިދެއްވަނީ. ދެން ބޮޑުތަކުރުފާނު ކޮންމެ ހުކުރު ވިލޭރެއަކު މި މަރޮއްޓަށް ވަޑައިގެންފަ އެއްކަ ރިޔާ ބައި ހިފައިގެން މިދަނީ. ދެން ސުވާލަކީ މި ކަންތައްތައް މިހެން ކުރާއިރުގަ އެހެން މީހުންނަށް މިކަންކަން ނޭނގި ނުވަތަ މިކަންތައްތައް ފޮރުވުމަށްޓަކާ ކުރީ ކޮން ކަމެއްހޭ؟ އެހެން މާބޮޑަކަށް މީހުންނަށް މިކަންކަމެއް ނޭނގޭ. އެހެންވީމަ ވަރަށް ބޮޑަށް މި އޮޕަރޭޝަން ސިއްރުތައް ހިފެހެއްޓުމަށް މަސައްކަތް ކުރެވިފަ ހުރިކަން ވެސް މި ކަމުން އެބަ އެނގިގެންދޭ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން މިޒަމާނުގަ އަސްކަރީ އޮޕަރޭޝަން ހިންގާ ކަމަށް ވަންޏާ، ކަނޑުގަ އުޅަނދެއް ބޭނުންކުރާ ކަމަށް ވަންޏާ، ތި ވިދާޅުވި ގޮތަށް އެ ރިޔާ އެ ހަދާ ރަށްރަށް ވާނެ ރީފިލިން ޕޮއިންޓަކަށް. އެހެންވީމަ، އެކަހަލަ ތަނަކީ އާއްމުކޮށް އަންނަން ޖެހޭ ތަނެއް ވެއްޖިއްޔާ، އެއީ ކޮމްޕްރޮމައިޒް ވުމުގެ ފުރުސަތު އޮންނާނެ ތަނެއް. އެހެންވީމަ، އެ ކަމާމެދުގަވެސް ވިސްނާވަޑައިގެންފަ ހުރިކަން އެބަ އެނގޭ. އެ ތި ދެންމެގަ ތި ފާހަގަކުރެއްވި ގޮތަށް އެކަން ކުރާ އޮޑިއެއް އޮތް މީހަކާ ވާހަކަ ދައްކާ އެކަން ކުރީމަ މީހުންނަށް އެހާ ބޮޑަށް އަޅައިގަންނާނެ ކަމަކަށް ނުވެއްވާނެ. އޭނާގެ އަމިއްލަ އޮޑިއެއް އޮންނާތީ. އެހެންވީމަ، އެ މިޒަމާނުގަވެސް އަޅުގަނޑުމެން އޮޕަރޭޝަނެއް ހިންގަންޏާ ހަމަ އެ ކަހަލަ ކަމަކަށް އަޅުގަނޑުމެން އާއްމުކޮށް ދާންޖެހޭ ޕޮއިންޓެއް ވެއްޖިއްޔާ އެތަން ކޮމްޕްރޮމައިޒް ވިޔަ ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ވިސްނާނެ ވިސްނުން ބޮޑުތަކުރުފާނު އަނެއް ގެންގުޅުއްވާފަ ހުރިކަން ވަރަށް ރަނގަޅަށް އެބަ އެނގިގެންދޭ. ހަމައެއާއެކު މި ދުޝްމަނުން ވެސް ހަމަ މި ޝައްކުވާ އެމީހުން ވެސް ހަމަ އެމީހުންގެ އިންޓެލިޖެންސް އޮޕަރޭޝަންތައް ހަމަ ކުރިއަށް ގެންދާނެ. އެހެންވީމަ އޭގެ ތެރޭގަ ބަލާނެ އެމީހުންނަށް މިފަދަ މި މަސައްކަތްތައް ހަވާލު ކުރާއިރުގަ އެމީހުން އެއްވެސް ވަރަކަށް ޝައްކު ނުކުރާ. ރާވެރިބޭބެ މާބޮޑަށް މި ޕޯޗުގީޒުންނާ ދެކޮޅަށް ނުކުންނާނެ ކަމަކަށް މާބޮޑަކަށް ނުވެސް ވިސްނާނެ. އެއަށްވުރެ މި ގިނަ ފަހަރަށް މި އަނެއް މި އެހެނިހެން ގޮތްގޮތުން ނުފޫޒުގަދަ ބާރުގަދަ މި މީހުން މި ގިނަ ފަހަރަށް މި ހުންނަނީ އެފަދަ ބާރުތަކާ ދެކޮޅަށް ނުކުމެފަ. އެހެންވީމަ، އެގޮތަށް މަސައްކަތްތައް ހަވާލު މީހުންގެ މާބޮޑު ސަމާލުކަމެއް އެފަދަ ފަރާތްތަކަށް ނުދެވޭ. އެމީހުންނަކީ ކޮންމެ މީހަކު ބުންޏަސް ކޮންމެ ކަމެއް ވެސް ކޮށްދޭ މީހުން. އެހެންވީމަ، އެފަދަ މީހަކާ މަސައްކަތް އެހެން ހަވާލުކުރުމަކުން އެ މީހުންގެ މާބޮޑު މި އަޅާގަތުމެއް، މި ޝައްކުވާ ކަހަލަ ކަމެއް މި ނުހުންނާނެކަން ފާހަގަކުރޭ. އެހެންވީމަ، މީ ވެސް ހަމަ މަޤްޞަދަކަށް ވުން އެކަށީގެންވޭ އިނގޭތޯ. އާދެ، ދެން އެ ހިސާބުން އަޅުގަނޑަށް ބަލާލަން މި އަޅުގަނޑަށް ހީވަނީ މި ހަނގުރާމައިގެ ތެރެއަށް ނުވަތަ ހަނގުރާމަ ރަސްމީކޮށް ފެށުނު ހިސާބަށް އަޅުގަނޑުމެން ހީވަނީ އަޅުގަނޑުމެން ދާންވީ. ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގެންވީ ވަރަށް މުހިންމު ނުކުތާއެއް މީގެ ތެރޭގަ އެބަ އޮތް. އެއީ މި އޭރުގަ ވެސް މި ޕޯޗުގީޒުން ދިވެހިރާއްޖެ އަޅުވެތިކޮށް އުޅުނު އިރުގަ ވެސް ޕޯޗުގީޒުންގެ ކިއްލާގެ ބަދިގެ ތެރެއިން ކައިގެން އުޅުނު އެމީހުންގެ ބަތާ ކައިގެން ތިބި ދިވެހިން އަޅުގަނޑުމެން ތެރޭގަ ތިބިކަން އިނގޭތޯ. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ތުއްފަށަނަ ހަސަނާ އަދި އޭނާގެ ބައްޕަ މި މީދު ތަކުރުގެ ވާހަކަ. މި ބޮޑުތަކުރުފާނު ވާހަކައިގަ މި ދެ މީހުންގެ ވާހަކަ އެބަ އާދޭ. މި ދެ މީހުންގެ ނުބައި ރޭވުންތައް އެބަހުރި. މި ހާއްސަކޮށް އަނދިރި އަނދިރިން ކައިރީގަ ވަރަށް ބޮޑަށް ދޭތެރެ ޖައްސާ. ހާއްސަކޮށް ވިޔަޒޯރާ އުތީމް ތިންބޭންނާ މި ކަޅު ފުންމިޔާ މީޗެއްސާ ގުޅުވައިގެން މި އަނދިރި އަނދިރިންގެ މި ވެރިކަމަށް ކޮންމެއަކަސް ނުރައްކަލެއް ގޮތުގަ ސިފަކޮށްދިނީމަ އެންމެފަހުން އަނދިރި އަނދިރިން މި ނުރައްކާތެރި ސިޓީއެއް ނުވަތަ ފަތްކޮޅެއް މި ފޮނުވަނީ ވިޔަޒޯރަށް. ވިޔަޒޯރަށް އެ ފޮނުވާ ފަތްކޮޅުގަ އޭނަ ބަޔާންކޮށް މިއޮތީ އުތީމު ތިންބޭން ގޮވައިގެން މިދާކަށްދުވަހު ތި ބަނދެދިން އޮޑީގަ މާލެ އަންނާށޭ. ޕޯޗުގީޒުންގެ 10 ސިފައިންގެ މީހުންނާ ދެ އޮފިސަރުންނާ މި ސިޓީ ހިފައި މި ދިޔައީ. ކޮންމެއަކަސް މި ބޭފުޅުން ބަލާ މި ދިޔައީ. ފުރަތަމަ އެ ސިޓީ ހިފައިގެން މި ވިޔަޒޯރު އުތީމަށް ގޮސް މި ބޭފުޅުންނަށް ވާހަކަ ދައްކާލި ހިސާބުން ފެށިގެން ވެސް މި ބޭފުޅުން އެނގިވަޑައިގެންފި ކިހިނެއްކަން ވެގެން މިއުޅެނީ. މި ބޭފުޅުންގެ އިސްތަށިފުޅަށް ވާކީ އަނދިރި އަނދިރިން ބޭނުންވެފަ އޮތް ވަރު އެ ބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގެން. އެހެންވީމަ މި ދަތުރަށް މާލެ އަރާ ވަޑައިގަތީ މި ހުރިހާ ކަމެއް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގެން ތިއްބަވާ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ކަޅުއޮށްފުންމި ދަތުރު ކުރައްވަނީ. ކާށިދޫ ކަނޑުގަ މި ހިނގަނީ ވަރަށް ވަރުގަދަ ޒުވާބެއް އެއްކަލަ ކަޅުއޮށްފުންމީގެ ހިޔާގަނޑުގެ އޮޑި ތެރޭގަ. ދެން މިކުރި ޒުވާބުގަނޑުގެ ތެރޭގަ ކޮންމެއަކަސް މި ފަލަސްޓޭ ހުސެން ޞަލާޙުއްދީނު ލިޔުއްވާފަ އޮންނަ މި ބޮޑުތަކުރުފާނު ވާހަކައިގަ މި ލިޔުއްވާފަ އޮންނަނީ ޕޯޗުގީޒުންގެ އޮފިސަރަކު މި ވިޔަޒޯރުގެ މި ގަޔަށް ހަންޖަރު ހަރާލީއޭ. ދެން އެ ހިސާބުން ފެށިގެން ހަގީގަތުގަ މުޅި މާހައުލު ބަދަލުވެގެން. ގައުމީ ދުވަސް ކޮންޓިނިއުޓީ ޝޯ brought to you by Ooredoo Maldives. Main sponsor, Allied Insurance. Co-sponsor, BHM Traders. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާ ދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. އެކަމް ހާދަ ރީތިވެގެން. ހޫން، ދެން ހިނގާ އަވަހަށް ދާން. މިފަހަރު ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއް ކުރާނީ؟ ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއި. އަޅޭ، އިންޓަރނެޓްގަ ވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާތަ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި. އާ، ވަރަށް ބޮޑުވެއްޖެ. ދަރިފުޅު ފެނުމަށް ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އުރީދޫ. ކޮއްކޯ، މާ ގިނައިން ގަހަށް ފެން ނުދެއްޗޭ. ގަސް މަރުވާނެ އިނގޭ. އެކަމަކު ކާފާ، ވިއްސާރަ މާ ގިނައިން ވެއްޖިއްޔާ ކާފަ ކިހިނެއް ހަދާނީ؟ ކޮއްކޯ، ކާފަގެ ފަޅޯގަސްތައް ހުރީ ކްރޮޕް ތަކަފުލް ޕްލޭންއިން ކަވަރކޮށްފަ. ކިތަންމެ ވަރަކަށް ވާރޭ ވެހުނަސް ހާސްވާކަށް ނުޖެހޭ. އިތުރު މައުލޫމާތު އެލައިޑް މޮބައިލް އެޕް އަދި myallied.mv އިން. އެކަމް ކޮއްކޮ މާ ގިނައިން ދަނޑަށް ފެން ނުދެއްޗޭ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. މި ދޯނީގެ މި ވާހަކަތައް އަންނައިރުގަ އެބައާދޭ މި ވިޔަޒޯރު ގެންގުޅޭ ޕޯޗުގީޒް ކުއްޖެއްގެ ވާހަކަ. ކުއްޖެއްގެ ވާހަކަ. މި ކުއްޖާޔާ ބޮޑުތަކުރުފާނާ ވަރަށް ގާތް ގުޅުމެއް އޮންނަކަން އިނގޭ. އެއީ އެ ހިޔާގަނޑުގެ ތެރޭގަ އެދެކޮޅު ވާހަކަޔާ ބެހޭ ހުރިހާ މައުލޫމާތެއް ބޮޑުތަކުރުފާނަށް ގެނެސްދިނީ މި ކުއްޖާ ކަމަށް ވަނީ. އެހެންވީމަ، މީވެސް އަޅުގަނޑުމެންނަށް ހިތުން އަސްކަރީ އޮޕަރޭޝަނެއްގަ މިކަހަލަ ލިންކުތައް މި އަޅާ ބެހެއްޓުމަކީ އެއީ ވަރަށް މުހިންމު ކަމެއްކަން ފާހަގަކުރެވޭ. ދެން ކޮންމެއަކަސް ވިޔަޒޯރުޔާ އެއްކޮށް ޕޯޗުގީޒު ހުރިހާ މީހުން މަރާލުމަށްފަހުގަ އޮޑި ސާފުކުރި އިނގޭތޯ. އޮޑީ ހަމަ ހުރިހާ މި ވާހަކައެއް ބުނާގޮތުން ވެއްޖާ އިލްޔަކުން ހަރުކޮށްފަ ނެތް ހުރިހާ އެއްޗެއް އުކާލާފަ އެބޭފުޅުން މި އޮޑިޔާގެން މި އެނބުރި ވަޑައިގަތީ. ދެން ގޮސް އެބޭފުޅުން މި ރާއްޖެ ފުރަތަމަ ރާއްޖެ އެތެރެ ވަރިން އަތޮޅުތަކުގެ ތެރެއިން ދިޔުމުގެ ބަދަލުގަ އެބޭފުޅުން މި ބޭރަށް ނިކުންނަވާފަ މި ވެދެވަޑައިގަތީ ގޮސް މި އުތީމަށް. އުތީމަށް ގޮއްސަ އެބޭފުޅުން މި އެރުވީ ކަނދުވަލު މިސްކިތަށް. އިނގޭތޯ؟ އުތީމު ކަނދުވަލު މިސްކިތަށް އެރުވި. އިޝާ ނަމާދު ކުރައްވާ އެބޭފުޅުން ކޮންމެއަކަސް މި ނިންމަވަނީ މި ޖިހާދަށް. އެހެންވީމަ، ފަސްވަރަކަށް އަހަރުގެ ދިގު ހަނގުރާމައެއްގެ ވާހަކަ އަޅުގަނޑު މި ކިޔަނީ. ގެރިއްލާ ހަނގުރާމައެއްގެ ހުރި ސިފަތައް. އެބޭފުޅުންގެ މިޒަމާނުގެ މި ގެރިއްލާ ހަނގުރާމަތައް ދުނިޔޭގަ ހުރި ބައިވަރު ތަންތަން ގެރިއްލާ ހަނގުރާމަތައް ހިނގާފަ. މިސާލަކަށް މި ލަންކާގަ ހަނގުރާމަ ހިނގައިގެން ދިޔައިރުގަ ވެސް ތަމަޅަ ޓައިގަރުން އެމީހުންގެ ބައި މަދުކޮށް އޮތީމަ އެމީހުން ބޭނުން ކުރަމުން ދިޔަ ގެރިއްލާ ޓެކްޓިކްސް. ހަމަ އެގޮތަށް އެ ޓެކްޓިކްސް ބޭނުން ކުރާއިރުގަ އެންމެ ބޮޑަށް މި ކުރާ ކަމަކީ އެ މާހައުލުގެ އެޑްވާންޓޭޖް. އެ އޮންނަ ބޮޑު ފޯސްއަށްވުރެ ބޮޑަށް އެ ކުޑަ ފޯސްއަކުން ބޭނުން ހިފައިގެން އޭގެ ފައިދާ ނަގައިގެން ހަމަލާތަކެއް މިދެނީ. ދެން މައިގަނޑު ގޮތެއްގަ ޕްލޭން ކޮށްފަ އޮންނާނީ ކުދިކުދި ހަމަލާތަކެއް އެކި އެކި ދިމަދިމާލަށް ދީގެން މަޑުމަޑުން އެ ބާރު ބަލި ކުރަމުން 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 ގޮސް އެ މީހުން ބަލިކޮށްލުމަށް. އެއީ މި ގެރިއްލާ ޓެކްޓިކްސްއަށް ދިޔުމުގެ ބޭނުމަކީ. އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ހިފަހައްޓާން ތިބުމަށް ރައްޔިތުންނަށް އެ ދެއްވި ހިތްވަރު. އަޅުގަނޑުމެންގެ ހިތްތަކަށް ވާހަކަޔަކީ ކިހާ ވަރަކަށްތޯ މި އެ ވެދެވަޑައިގަތީ. އެހެންމަ އާންމު ހުރިހާ ދިވެހި މުސްލިމް އިސްލާމީ ރައްޔިތުންގެ ފުރިހަމަ ތާއީދާ ސަޕޯޓް. މި އުޅެނީ ޣައިރުދީނަށް މި ބަދަލުވަމުން ދާތީ. ނޫނިއްޔާމު ކާފަރުންގެ ކިބައިން ދިވެހި ގައުމު މިނިވަން ކުރާށޭ. އެހެންމަ އެގޮތަށް މަސައްކަތް ކުރިކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެހެންމަ އެބޭފުޅުން އެކުރެއްވި މަސައްކަތަކީ އާދަޔާ ޚިލާފް ބުރަ ބޮޑު މަސައްކަތެއް. 40 ރަށް ފަތަހަ ކުރުމަށްޓަކާ 5 މަސް ދުވަސް އެބޭފުޅުން ނެންގެވިކަން މި ތާރީހުން މި ވާހަކަ އަޅުގަނޑަށް ފާހަގަކުރޭ. ދެން އޮތީ ފާދިއްޕޮޅު. ފާދިއްޕޮޅު ފަތަހަ ކުރުމަށްޓަކާ 15 ދުވަސް މި ނެގީ. އެހެން މި ގޮތްގޮތަށް ބަލައިފި ކަމަށް ވަންޏާ ދުރުން ކައިރިއަށް ފަހަރަކު އަތޮޅެއް ފަތަހަ ކުރަމުން ފަތަހަ ކުރަމުން އައިކަން ފާހަގަކުރެވޭ. މި އޭގެ މި އުތުރު އެންމެ ތިލަދުންމަތިން ފެއްޓެވި އެއް ސަބަބަކީ މިހާރު މި ޕޯޗުގީޒުންނަށް އެމީހުންގެ ހަތިޔާރާ ވަސީލަތްތައް މި އަނެއް މި ލިބެނީ މި ސަރަހައްދުގެ އެމީހުންގެ މައި ކިއްލާއަކީ މި ގޯވާގެ މި އެމީހުންގެ ގާއިމްވެގެން މި ތިބި އެ ދުވަސްވަރުގެ އެންމެ މައި ކިއްލާ. އެހެންވީމަ އެމީހުންނަށް އެންމެ ބޮޑު މި ސަޕޯޓެއް ހުރިހާ ގޮތަކުން ވެސް މި ރީއިންފޯސްމަންޓް މި ވަސީލަތްތައް މި ލިބެނީ މި އެންމެ އުތުރުން. އެހެންވީމަ އެންމެ އުތުރުން ފެށިގެން މި އަނެއް ފަތަހަ ކުރަމުން އަދި އެ ބައިތި ހިފަމުން އައިމަ ވަރަށް ބޮޑު ޔަގީންކަމެއް ލިބޭނެ އެއްކަލަ އެފަދަ ރީއިންފޯސްމަންޓެއް ދުޝްމަނުގެ ފަރާތުން އައުން ހުއްޓުވޭނެ ކަމަށް. މި ޒަމާނުގަ ވެސް އޮޕަރޭޝަނެއް ކުރިއަށް ގެންދާނަމަ، ގެންދާނެ ކަހަލަ ގޮތަކަށް ދެންމެ ގޮސް ހުސެން ސަރ ވިދާޅުވި ގޮތަށް އަނެއް ގެންގޮއްސަ މިއޮތީ ހަމަ އެއް ދިމާލަކުން ފަށައިގެން އަޅުގަނޑުމެން މިހާރުގެ ބަހުން މި ބުނާނަމަ ޑައިރެކްޝަން އޮފް އެޓޭކް، ޑައިރެކްޝަން އޮފް އެޑްވާންސް ކަނޑައަޅައިގެން ފައިނަލް އޮބްޖެކްޓިވްއާ ދިމާލަށް މަޑުމަޑުން އެ ހަމަ ބެޓުލްތައް ކުރިއަށް ގެންދަމުން މި އައިސް މިއޮތީ. މި ދެން އަނެއް ބޮޑަށް ފާހަގަކުރެވެނީ އެ ރަށްތަކުގަ މި ދުޝްމަނުން އުޅުނު ރަށްރަށަށް އަރާފަ ހަމަ ހިޓް އެންޑް ރަން ޓެކްޓިކްސް ބޭނުންކޮށްގެން ފިލައިގެން މި ދާ ދިޔުން. އެ މި ކިޔަނީ ރެއިޑްސް. އެހެންވީމަ އެ ރެއިޑްތައް ކުރިއަށް ގެންގޮސް މިއޮތީ ހަމަ އެ ވަކި ތަރުތީބެއް ކަނޑައަޅައިގެން ފައިނަލް އޮބްޖެކްޓިވްއަކާ ދިމާލަށް ވާސިލުވުމަށްޓަކައި. މިފަދަ އަސްކަރީ އޮޕަރޭޝަނެއް ކުރިއަށް ގެންދާއިރުގަ ވަރަށް މުހިންމު ކަމެއް ކަންނޭނގެ މި ޓެރެއިން ފަރިތަވުމާ ކުރިން އަލީ ވެސް ފާހަގަކުރި ގޮތަށް މި ހަނގުރާމައިގެ އަސްކަރީ އޮޕަރޭޝަންތައް ހިންގާ އޮޕަރޭޝަންތައް ވަރަށް މުހިންމު ކަން މި ދޭ ކަމެއް މޫވްމަންޓް އެންޑް މެނޫވާ. މި ހާއްސަ ގޮތެއްގަ މި އޮޕަރޭޝަންގަ ވަރަށް ބޮޑު ސަމާލުކަމެއް ފައިދާ ވަރަށް ބޮޑަށް ބޮޑުތަކުރުފާނު ހިއްޕަވާފަ. ދުޝްމަނުންނާ ހިލާފަށް ބޮޑުތަކުރުފާނު ވަރަށް ގިނަ ސަރަހައްދު، ޚާއްޞަ ގޮތެއްގަ އުތުރުގެ ރަށްރަށުގަ ދަތުރު ކުރައްވާފަ އެ ސަރަހައްދުގެ މޫސުން ހުންނަނީ ކިހިނެއްތޯ، އޮއެވަރު ހުންނަނީ ކިހިނެއްތޯ، ދިޔަވަރު ހުންނަނީ ކިހިނެއްތޯ، އަދި ރަށްތައް އުފެދިފަ ހުންނައިރުގަ ކިހިނެއްތޯ، ކޮންގޮތަކުންތޯ މި އެންމެ ނުރައްކާތެރި ހާލަތްތަކުގަ ވެސް ދުޝްމަނުންގެ މި ކިބައިން ސަލާމަތްވެގެން ދެވޭނީ. މިކަންކަން ދެނެގަތުމަށްޓަކާ ވަރަށް ގިނަ ތަންތަނަށް ދަތުރު ކުރައްވާފަ އެތަންތަނުގެ މި ކަންކަން ހުންނަ ގޮތް އުނގެނިފަ ހުރިކަން ހަމަ ވަރަށް ބޮޑަށް މި އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ވަރަށް މުހިއްމު ކަމެއް މި އޮޕަރޭޝަންގަ މި ބޮޑުތަކުރުފާނުގެ މި ހިކުމަތްތެރިކަމާ އިލްމީ ގާބިލްކަމުގެ ތެރެއިން މި ޓެރޭންގެ ބޭނުން ވަރަށް ހެޔޮގޮތުގަ ހިފާފަ ހުރިކަން. އޭގެ ތެރެއިން އެއް ހާދިސާއެއް މި ދެ ކޮމަންޑޫ ދޭތެރޭ މި ކުރެއްވި. ރޭގަނޑެއްގެ ވިއްސާރަ ރެއެއްގަ، ރޭގަނޑެއްގަ ކޮންމެއަކަސް މި ކުރެއްވި ދަތުރަކީ. އަސްލުގަ މި ކިހިނެއްތޯ މި ދެ ކޮމަންޑޫ ދޭތެރޭ މި ކުރެއްވި ދަތުރު ކިހިނެއް ހިނގާދިޔަ ކަމެއްތޯ މި؟ މިހާރު މި ޗާޓަށް ބަލާލީމަވެސް މި ފެންނަނީ އިނގޭތޯ މި ދެ ކޮމަންޑޫ. މިހެން ބަލާލާއިރުގަސް ހަމަ ފާހަގައެއް ނުކުރެވޭނެތޯ މި ދެރަށެއް ގޮތުގެ ދޮއްތޯ. މި އެހާވެސް މި ގާތްކޮށް އަދި ތިލަކޮށް މި ސަރަހައްދު މި އިންނަނީ. އެހެންވީމަ މި އޮޕަރޭޝަންގަ މި އަނެއް ދުޝްމަނުންގެ މި ގުރާބުތައް ވަށާލީމަ ސަލާމަތްވެގެން ދިއުމަށްޓަކާ މި ވަރަށް ހަނި ފުރުސަތުތަކެއް މި އޮތީ އިނގޭތޯ. ދެން މި ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ރިޔަލުގެ ވާހަކަ ދެއްކީމަ މި ކަޅުއޮށްފުންމީގަ މި އިންނަނީ އެންމެ ރިޔަލެއް އިނގޭތޯ. އެހެންނަމަވެސް ދުޝްމަނުންގެ ގުރާބުތަކަކީ ވަރަށް ގިނަ އަދަދެއްގެ މި ރިޔާ ނަގާފަ ހުންނަ އެއްޗެހި. މި އެއްޗެހި މި އަނެއް ކޮންމެ ގޮތެއް ވެސް ރިޔަލުގެ އެއްޗެހީގަ އަނބުރާ ހޭރިޔާ ކުރުމަށް މި ރިޔާ ބަދަލު ކުރަން މި ޖެހެނީ. އެކަން ކުރުމަކީ މި ބޮޑެތި އެއްޗިއްސަށް އެހާ ފަސޭހަ ކަމެއް ނޫން. ގިނަ ބަޔަކު ވެސް ބޭނުންވޭ، އަނެއް ގިނަ ވަގުތު ވެސް ބޭނުންވޭ. އެހެންވީމަ މި އެއާ ހިލާފަށް މި ކަޅުއޮށްފުންމިއަކީ މި މެނޫވަރަބިލިޓީ ހައި، އެންމެ ރިޔަލަށްވީމަ ފަޅި ބަދަލު ކޮށްލަން ވެސް މި ފަރާތް ބަދަލު ކޮށްލަން ވެސް ވަރަށް ފަސޭހައިން ކުރެވޭނެ ކަމެއް. އެހެންވީމަ އަދި ހާއްސަ ގޮތެއްގަ އެމީހުންނަކަށް ނުއެއް އެނގޭ މި ދެރަށް ދޭތެރެ ދެވޭ ކަމެއް. އެހެން ބޮޑުތަކުރުފާނު މި ކުރެއްވި ކަމަކީ އެމީހުން އަނެއް މި ދެރަށް ދޭތެރޭ ހަމަ މި ތިލަ ހިސާބެއް ވީމަ މި ރިޔާ ބަދަލު ކޮށްލައްވައިގެން މި ސަލާމްވެގެން މި ދިޔަ. އެމީހުންނަށް މި ސިފަ ކުރެވުނީ ދެރަށް ފަޅާލާފައޭ މި ދިޔަ އިނގޭތޯ. މި މަތިކޮމަންޑޫ މަތިން ދަށުކޮމަންޑޫ ދަށުން އެ ގޮތަށް މި ވާހަކައިގަސް މި ކިޔާ ގޮތަށް. މިހެންވީމަ މީ އެމީހުންނަށް ނަފްސާނީ ގޮތުން ވެސް ވަރަށް މި އަސަރުތަކެއް ކުރުމުގެ. އެމީހުންނަށް މި ސިފަ ކުރެވުނީ މި ގުދުރަތީ ގޮތުން އުފެދިފައި މި ރަށެއް ބުރިކޮށްލާފައި ރޫހާނީ ކަމެއް ގޮތުގަސް މި ސިފަ ކުރެވުނު ހާދިސާއެއް. މި އަނެއް އެމީހުންގެ މި ދުޝްމަނުންގެ ކޮންފިޑެންސަށް ވަރަށް ބޮޑަށް އަސަރު ކުރުވި ހާދިސާއެއް. ދެން މިހާރު މި ކުރެވޭ ދިރާސާތަކުގެ ތެރެއިން އިނގޭތޯ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި ވާހަކައިން އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްކަމަކީ މި ރާއްޖޭން ބޭރުން މި ވަޑައިގަންނަވާއިރު ވަކި މަގަކުން ވަޑައިގަންނަވާކަން. ހަމައެއާއެއްކޮށް ރާއްޖޭގަ މި އެތެރޭގަ މި ހިނގި އޮޕަރޭޝަންތަކުގަ އެބޭފުޅުން ރާއްޖެ ބޭރަށް ނިކުންނަން ވަކި މަގަކުން ނިކުމެވަޑައިގަންނަވާ. އެގޮތުން އޮޕަރޭޝަންތައް ހިންގެވިއިރުގަ އާންމު ގޮތެއްގަ މި ނިކުމެވަޑައިގަންނަވަނީ މި ކަނަމަނަޔާ ނާގޯއްޓާ ދޭތެރެ އިނގޭތޯ. މިހާރު މި ޗާޓުގަ މި ފެންނަނީ މި ކަނަމަނަޔާ ނާގޯއްޓާ ދޭތެރެ. ވަރަށް ގިނަ ދޭތެރެތައް މިހުރީ ނޫންތޯ؟ ހަމަ ކަނޑުއޮޅިތައް ބައިވަރު ކަނޑުއޮޅިތައް ހުއްޓަން. އެކަމަކު ކީއްވެގެންތޯ ކަނަމަނަޔާ ނާގޯއްޓާ ދޭތެރެ މި ބޭފުޅުން މި ނިކުމެވަޑައިގަންނަވަނީ؟ މި އެ ދެ ރަށު ދޭތެރޭގެ ވާހަކަ، އެ ރަށުގެ ވާހަކަތައް އާންމުކޮށް މީހުން ބުނެއުޅޭ ވާހަކައެއްގެ ވާހަކަ ބޮޑުތަކުރުފާނު ވިދާޅުވަނީ އެއީ ކަނަމަނަ އުޑަށް ނިވައޭ، ނާގޯށި ކަނޑަށް ނިވައޭ. އޭގެ މާނަޔަކީ މި ވާރޭ ވެހުމާ، ކަނޑުގަދަވުމާ، މި ދޭތެރެ މި ސަރަހައްދު މި އޮންނަ ގޮތުން ނޫނިޔާ މި ޖޯގްރަފިކަލީ އެ އޮންނަ ގޮތަކުން އެ ކަނޑަވަޅިއަކީ އަމާން ތަނެކޭ. ދެން މި އެ ދޭތެރެ ނިކުމެވަޑައިގަތީމަ އެހެން އެޑްވާންޓޭޖެއް އެބައޮވޭ. މި ޗާޓު މި ފެންނަނީ ނޫންތޯ؟ މާމަކުނުދޫ ދޮއްތޯ؟ މާމަކުނުދޫ މި އޮންނަ ގޮތަށް ބަލައިފި ކަމަށް ވަންޏާ މި އޮންނަނީ މި ބޮޑުކޮށް މި އޮންނަނީ ތިން ކަނޑަވަޅި މި އޮންނަނީ. އޮންނައިރުގަ ހަގީގަތަށް ބުނަންޏާ އެތެރެ މި އޮންނަނީ ހަމަ ބޭނުން ގޮތަކަށް މެނުވަރ ކުރެވޭ ގޮތަށް އެބޭފުޅުންނަށް މި ކޮންމެ ކެނޑުމަކުން ވެސް މި ދުޝްމަނު ދިމާކޮށް އެހެން ކެނޑުމަކުން ނޫނިޔާ އެބޭފުޅުންނަށް ރައްކާވެގެން ފަސޭހަކޮށް ދެވޭ ގޮތަށް މި އޮތް ވަރަށް މި ރައްކާތެރި ބަނދަރެއް އެބޭފުޅުންނަށް ލިބިވަޑައިގެންފައި. މި ހުރިހާ އެއްޗެއް އެއްކޮށްލީމަ އަޅުގަނޑުމެންނަށް މި އަނެއް ދޭހަވާ އެއްޗަކީ މުހައްމަދު ތަކުރުފާނު ވަރަށް ރަނގަޅަށް ޓެރެއިން އެނަލިސިސް އަޅުގަނޑުމެން މިހާރު މި ބުނާ ގޮތުން ނަމަ ވަރަށް ރަނގަޅަށް ޓެރެއިން އެނަލިސިސް ހައްދަވާފަ އެބަ އޮތޭ. އެހެން ނޫނަމަ ހަމަ ގައިމުވެސް އަނެއް މި ދެންމެގަ މި ފާހަގަކުރެވުނު ހުރިހާ ކަމެއް އެހާ ފުރިހަމަޔަކަށް މީހަކަށް ނުވެ ގެންދެވޭނެ. އެވަރަށް ޓެރެއިން އެނަލިސިސް ހަދައިގެން ނޫނީ. މި ސަރަހައްދު ނޭނގޭ ބަޔަކަށް އަދި އެފަދަ ބޮޑެތި ގުރާބުތަކުގަ އަނބުރާ ހޭރިޔާކޮށް މި އަނެއް މި ފަސޭހަކަމާ އެއްކޮށް މި އަތުލައިގަތުމަކީ މި އެހާ ހަލުވި، މި ކަޅުއޮށްފުންމި ކަހަލަ ހަލުވި އުޅަނދެއް އަތުލައިގަތުމަކީ ނުކުރެވޭނެ ކަމެއް. އެހެންވީމަ، މިފަދަ މި އެހާ ހަނި ކަނޑުއޮޅިއަކުން ނުކުންނަ، އަދި ހާއްސަ ގޮތެއްގަ ރޭގަނޑު ނުކުންނަ މަސައްކަތް ކުރާ ބަޔަކަށް މި ފަރަށް އެރުމުގެ ފުރުސަތު ވެސް އިނގޭތޯ. މި ހަމަ މި ކޮމަންޑޫ ހާދިސާއަށް ބެލީމަސް އަޅުގަނޑުމެންގެ ހަމަ މި ކަޅުއޮށްފުންމި ފަހަތުން ދިޔަ ބައެއް ގުރާބުތައް ހަމަ ގޮއްސަ މި ފަރަށް އުރި މި ހަލާކުވެގެން މިދީ. އެހެންވީމަ، މި ކަނަމަނަ ނާގޯށި މި ކަނޑުއޮޅިއަށް ބަލާލީމަސް އެގޮތަށް ފަހަތުން އަންނަ ބަޔަކަށް ވެސް ހާއްސަ ގޮތެއްގަ ރޭގަނޑު ހަމަ މި ސަރަހައްދު ނޭނގި ދަތުރު ކުރާ ބަޔަކަށް ހަމަ ފަރަށް މި އުރި މި ނެތިގެން ދިއުމަކީ ހަމަ މި އަނެއް މި ވަރަށް މި ގާތް ކަމެއް ގޮތުގަ މި ފާހަގަކުރަން. މި އޮޕަރޭޝަނަށް ބަލާފި ކަމަށް އަޅުގަނޑު ކުރިން ވާހަކަ ދައްކާލި މި މަލިކު ވާހަކަ ދެއްތޯ. ބޮޑުތަކުރުފާނު ވިދާޅުވަނީ ހަސަނާވޭ މި ރައިވަރުގަ ބުނެޔޭ މަލިކު ސާލުން ފުރާފަ ދެކުނަށް ދުވަންޏާ ފާނު ދާނެ ވަނގާރު ލާފާނު. މާނަޔަކީ މަލިކު ސާލުން ފުރާގެން ދެކުނަށް އޮޑި ދުވަންޏާ ދާނީ މި ވަނގާރު ކައިރިންނޭ ނުވަތަ ވަނގާރު ކަނޑުއޮޅިންނޭ ވަންނާނީ. މިހާރު މި ޗާޓުގަ މި ފެންނަނީ މި ވަނގާރު އިނގޭތޯ. ދެން މި ވާހަކައިގަ އަސްލުގަ މި ފާހަގަ މި ކުރެވޭ ތަންކޮޅަކީ އެ އަޅުގަނޑުމެންނަށް މި ޗާޓަށް ބަލާފި ކަމަށްވަންޏާ މިހާރު މި އިނގޭތޯ މި އިންޑިއާ އިނގޭތޯ. ދެން ސިލޯނު ކަމަށް ދެން ލަކްސަންދީބުގެ ރަށްތައް މި އޮންނަނީ މި ހިސާބުގަ. އޮތްފަ ދެން މަލިކު މި އޮންނަނީ ގާތްގަނޑަކަށް މިކަހަލަ ގޮތަކަށް މަލިކު އޮންނަނީ. ދެން މަލިކު ސާލު ކިޔާ ސަރަހައްދަކީ މި. އެހެންވީމަ މަލިކު ސާލުން ފުރާފަ ދެކުނަށް ސީދާ ދަތުރުކުރާ ކަމަށް ވަންޏާމު، ދިވެހިރާއްޖޭގެ އިހަވަންދިއްޕޮޅުން ތުރާކުނާ މި ވަނގާރާ އިނގޭތޯ؟ މި ދޭތެރެއަށް ދިމާވާނެ ވާހަކަ މި އެ ވާހަކައިގެ ތެރޭގަ އެ ފާހަގަ ކުރައްވަނީ. އެހެންވީމަ، މި ތުރާކުނާ ވަނގާރާ ދޭތެރެ ދެން އެއަށްފަހުގަ ދެން މި އިހަވަންދިއްޕޮޅުގެ އެހެން ރަށްތައް. އެހެންވީމަ، ވަރަށް ބޮޑަށް މި މައުލޫމާތު އަޅުގަނޑުމެންނަށް މި ރައިވަރުތަކުން ވެސް ދެން ރާއްޖޭގެ މި ތާރީހީ ބައެއް ކަންތައްތަކަށް ބަލާލާއިރުގަ މި ބައެއް ދަތުރުނާމާތަކާ އެއްޗީގަ ހުންނާނެ މި ކިޔާދީފަ މި އަތޮޅުތަކުގެ ރަށްތައް ވެސް. އެހެންވީމަ މި ކުދިންނަށް ދަސްކޮށްދިނުމަށް އިނގޭތޯ މީހުންގެ ހިތްތަކުގަ ބިންވަޅު ނެގުމަށްޓަކާ މިކަހަލަ ރައިވަރުތައް މި ހުންނަ އެއްޗެއް ދިވެހި ތާރީހުގެ ތެރޭގަ ވެސް. މި ހާދިސާތަކުގެ ތެރެއިން އެއް ހާދިސާއަކީ މި ސިއްތިމާވާ ރަނިކިލެގެފާނު އެއީ މި ބޮޑުތަކުރުފާނުގެ ހަގު އަނބިކަނބަލުން. ދެން ހަސަން ތަކުރުފާނުގެ މި އަނބިކަނބަލުންނަކީ މި ކަތީބުގެ ކަމަނާ. އެ ދެބޭފުޅުން ބަލާ ބާރަށަށް މި ކުރި ދަތުރު. ދެން ބާރަށަށް އެ ދަތުރުގަ މި ވަޑައިގަތީ ހަސަން ތަކުރުފާނު، މި މުހައްމަދު ތަކުރުފާނު މަލިކުގަ މަޑުކުރެއްވި. އާއިލާ މަލިކަށް ގެންދިއުމަށް ކުރެއްވި ދަތުރުފުޅެއް މި ދަތުރުފުޅު. ވަރަށް މުހިންމު ދަތުރުފުޅެއް. މި ދަތުރުފުޅު ހިނގަމުން ދިޔައިރުގަ މި ކޮންމެސް ކަހަލަ ޕްލޭންތަކެއް ކުރެވިގެން، ރޭވުންތަކެއް ރޭވިގެން، ވަރަށް ރަނގަޅަށް ހިނގާފައި ވަރަށް ވަރުގަދަ އޮޕަރޭޝަނެއް ގޮތުގަ މި އޮޕަރޭޝަން ފާހަގަކުރެވެނީ. އެއީ ދުޝްމަނުން މި ޕޯޗްގީޒުން މި ގާއިމުވެ ތިބި ރަށް ބާރަށަކީ. އެހެންވީމަ އަނެއްކާ ސިއްތިމާވާ ރަނިކިލެގެފާނު މި ހުންނަވަނީ ވާރުގޭގަ، ދުޝްމަނުން ތިބެނީ ވާރުގޭގަ. އެތާ ނޫން ކޮންމެ ސިއްތިމާވާ ގޮވައިގެން އައުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެތަ؟ އެހެންވީމަ އެބޭފުޅުން އެ ރަށާ މި ކައިރި ކުރައްވަނީ ފުއްޓަރު ފަރާތުން އިނގޭތޯ؟ އެހެންވީމަ މި ފުރަތަމަ ސިއްތިމާވާ ބަލާ މި ދެނީ ސީދާ ހަސަން ތަކުރުފާނު އިނގޭތޯ؟ ގޮސް ހަސަން ތަކުރުފާނު މި ސިއްތިމާވާ ވާހަކަފުޅު ދައްކަވާ ސިއްތިމާވާ ގޮވައިގެން ވަޑައިގަންނަވަނީ. ދެން ސިއްތިމާވާގެ މަންމާފުޅަކީ ކަނބައިސާ ރަނިކިލެގެފާނު. އެ ދެމައިން އޭރު މި ތިއްބެވީ ކޮންމެއަކަސް ބާރަށުގަ. ފުރަތަމައިނު މި އެއްބޭފުޅަކު މި އޮޑިއަށް ލައްވާފަ، އަނެއްބޭފުޅަކު އޮޑިއަށް ލެއްވުން. ދެން ދަނޑަހެލު މި ޓާސްކް އަދާކުރީ އޮޑިއަށްލުމެއް މަސައްކަތް. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ފާހަގަކުރޭ ކޮންމެ ބޭފުޅަކުވެސް ކުރާނެ ކަންތައްތައް ވަރަށް ރަނގަޅަށް ތަރުތީބުވެގެންނޭ އައިސް މިއޮތީ މި އޮޕަރޭޝަން. ގައުމީ ދުވަސް Continuity Show brought to you by Ooredoo Maldives. Main sponsor, Allied Insurance. Co-sponsor, BHM Traders. ކާފާ، ތީގަ ޕޮކެޓެއް ނެތެއްނު، ކޮންތާކަށް ފޯނު ލަނީ؟ ކާފާ، ކާފާ، ޕާސްޕޯޓް އަތުން ހިފައިގެން އުޅެނިކޮށް ގެއްލިއްޖެޔާޔޯ؟ ކާފަ އެކަނިތަ ދަނީ؟ ފޮށި ގެއްލިއްޖެޔާޔޯ؟ ކޮއްކޮ ހާސް ނުވޭ. ކާފަ އެދަނީ ޙައްޖު އެންޑް ޢުމްރާ ޕްލޭން ނަގައިގެން. ކޮންކަމަކާ ކާފަ ހާސްވާންވީ؟ އިތުރު މައުލޫމާތު އެލައިޑް މޮބައިލް އެޕް އަދި myallied.mv އިން. އެލައިޑް އާއިލާއަށް މަރްޙަބާ. މީ ހައްވަ. ބަނދަރު ދޮށަށް މީހުން ބަލާ ދިޔުން މީ ހައްވަޔަށް އާ ކަމެއް ނޫން. އެކަމަކު މިތަނަށް އަންނަ ކޮންމެ ފަހަރަކު ކުރީގެ ހަނދާންތައް އާވޭ. އެކަމް ހާދަ ރީތިވެގެން. ހޫން، ދެން ހިނގާ ބާ އަވަހަށް ދާން. މިފަހަރު ހަމަ ދެ ދުވަހަށްތަ؟ ދެން ކީއްކުރާނީ؟ ދެން އަހަރެން އެކަންޏެއް ނުވާނެ ދޯ؟ އެކަންޏެއް ނުވާނެ ދޯ މަ ހުއްޓަކާއެއް. އަޅޭ، އިންޓަރނެޓްގަ ވެސް އޮތީ ގަދަވާނެ ކަމަށޭ. ކޮބާ އަހަރުންގެ ދޮންކަނބުލޮ؟ ކޮބާ ކިހިނެއްތޭ މަންޖެ؟ ބޮޑުވެއްޖެ ދޯ މަގޭ ދަރި. އާ، ވަރަށް ބޮޑުވެއްޖެ. އަދި ގަބޫލުކޮށް. ދަރިފުޅު ފެނުމަށް ހާދަ އުފާވެއްޖެ. ހަޔާތަކީ ވަގުތީ އެއްޗެއް ކަމުގަ ވީނަމަވެސް، ހަޔާތުގެ މުހިއްމު ހިނދުކޮޅުތައް ހިތުގަ ދެމިގެންދޭ. ކޮންމެ ފޯން ކޯލެއް، ކޮންމެ މެސެޖެއް އަދި ކޮންމެ ގުޅުމެއްވެސް ލޯތްބެކޭ އެއްފަދައިން ދެމިގެންދޭ. 20 years together. Life's good. އުރީދޫ. ތުއްތުބެ، ތުއްތުބެ، މީ ކޯޗެއް؟ ތުއްތުބެ، މީ ކީއްކުރާހާ އެއްޗިއްސެއް؟ ތުއްތުބެ، މީ ކީއްކުރާހާ ސާމާނެއް؟ ކޮއްކޮ، ތި ހުސް ދޯނި ބަންނަން ގެންގުޅޭ އެއްޗެއް. މިއޮއް ހުރިހާ އެއްޗިއްސަށް ކަމެއް ވެއްޖެޔާ ކިހިނެއް ދޯނި ބަންނާނީ؟ ކޮއްކޮ، ތި ދޯނި ބަނދެވޭނެ. ތުއްތުބެ ހުރީ ތި ހުރިހާ ސާމާނެއްވެސް އޮޑިވެސް އެލައިޑް ބޯޓް ބިލްޑިން ޕްލޭންއިން އިންޝުއަރ ކޮށްފަ. ތި ސާމާނަށް ލިބޭ ހުރިހާ ގެއްލުމެއް މި ޕްލޭންއިން ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު ހޯދަން 1630އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރްޙަބާ. ބޮޑުތަކުރުފާނުގެ މި ޖިހާދުގެ ތެރެއިން މި އެންމެ ފަހުގެ ހަމަލާއަށް ތައްޔާރުވަމުން އައިއިރުގަ މި އަޅުގަނޑުމެން ފާހަގަ މި ކުރެވުނު މި ދެއްކުމުން ދިޔަ ވާހަކަ ތެރޭގަ މާލޭގެ މި ރާއްޖޭގެ އުތުރުގެ ރަށްރަށް އަތޮޅުތައް ފަތަހަ ކުރަން، ފަތަހަ ކުރަމުން ގޮސް މާލެ ހަމަޔަށް ވަޑައިގަންނަވާކަން. ހަމަ އެއާއެއްކޮށް ބޭރުން އަންނަ ޕޯޗުގީޒުންނަށް ހަތިޔާރާ އެއްޗެހި ހިފައިގެން އައި އުޅަނދުފަހަރަށް ހުރަސްއެޅުމުގެ ކަންތައްތައް. ނޫނީ މިކަން ހުއްޓުވާ އޭގެ ތެރޭގަ އެބައި ގުރާބުތަކާ ހަނގުރާމަކޮށް، އޭގެ ތެރޭގަ ހުރި އެއްޗިހިތައް ވެސް އަތުލައްވާ އެކަހަލަ ކަންތައް ކުރެވޭ. އެހެންވީމަ ބޭރުން އަންނަ ސަޕްލައި ރޫޓްވެސް މިއޮތީ ބްރޭކް ކޮށްލާފަ. އެހެންވީމަ ވަރަށް ބޮޑަށް އެކަހެރި ވެފަ ހަމައެކަނި މާލޭގަ ދުޝްމަނުން ތިބޭ ހާލަތަށް މާލެ ގެންގޮއްސަ މާލެ މި ހަމަލާ މި ދެއްވި. އެހެންވީމަ، މި ހަމަލާ ދިނުމަށްޓަކާ އެންމެ ފަހު ހަމަލާއަށް އައިއިރު، ބޭރުގެ އަސްކަރީ އެހީ ހޯދި ވާހަކަ އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލި. އަސްލު ބޭރުގެ އެހީ މި ހޯދަން ޖެހޭ ހާލަތުގަ މި އެހީ ހޯދުން، ބޭރާ މި އޮންނަން ޖެހޭ ގުޅުން، މި ކިހިނެއްތޯ އަސްލު އަސްކަރީ މި ޒަމާނުގެ މި ފަލްސަފާގަވެސް އަޅުގަނޑަށް ފެނޭ މިހާރުވެސް މިހާރު ދުނިޔޭގެ ހިނގަމުންދާ ބައެއް އޮޕަރޭޝަންތަކާ ހަނގުރާމަތަކުގަވެސް ހަމަ ދޭ ގައުމުތަކުން އަސްކަރީ އެހީ ހޯދުމާ މިކަންކަން އެބަ ހިނގޭ ނޫންތޯ މިހާރުވެސް؟ ހާއްސަ ގޮތެއްގަ ހިނގަމުން ދިޔަ ހުރިހާ ހަނގުރާމަތަކާ އެއްގަ މި ގައުމުތަކަށް އަތްގަދަ ކުރުމާ މި ނުފޫޒު ހިންގުމުގަ މި ވަރަށް މުހިއްމު ދައުރެއް މި އަދާކޮށްފަވޭ. މި ޕޯޗުގީޒުންގެ މި ކިއްލާ ކަމުގަ ބެލެވުމުގަ މި ގޯއާ. ގޯއާ ހަމަ އެއާއެއްކޮށް މި ރާއްޖޭގަ މި ގިނަ ކަންކަމަށް ނުފޫޒު ފޯރުވަމުން އައި މި ސަރަހައްދު މި ކަންނަންނޫރަކީ އިނގޭތޯ މި ހަމަ. އެހެންވީމަ، މި އަނެއް ބޮޑުތަކުރުފާނު ދެނެވަޑައިގެންނެވި މި ހާއްސަ ގޮތެއްގަ މި ޕޯޗުގީޒުންގެ ރީއިންފޯސްމަންޓާ އެމީހުންނަށް ބޭނުންވާ އަސްކަރީ އެހީތެރިކަމާ މި ހުރިހާ ކަމެއް ވެސް މި އަންނާނީ މި ސަރަހައްދުން މި ގޯވާއިން ނުވަތަ މި ކަންނަންނޫރުން. އެހެންވީމަ އެކަމަށްޓަކާ ވަރަށް މުހިއްމު ފިޔަވަޅުތަކެއް އަޅުއްވާފަ، މި ކަންނަންނޫރަށް މި ދަތުރު ކުރައްވާ، މި އަލީ ރާޖާއަށް މި ބައިތިއްބަފާ، މި އެ ދިމާލުން އެއްވެސް ކަހަލަ ނުރައްކަލެއް މި ބޮޑުތަކުރުފާނަށް ކުރިމަތި ނުވާނެ ގޮތަށް ކަންކަން މި ފިޔަވަޅުތައް އަޅުއްވާފައިކަން ފާހަގަކުރެވޭ. ހަމައެއާއެއްކޮށް މި ދުޝްމަނުންގެ ފަރާތުން އިނގޭތޯ ދުޝްމަނުންނަށް އިތުރު އެއްވެސް އެހީތެރިކަމެއް މި ނާންނާނެ ގޮތަށް މި އެމީހުންގެ މި ރީއިންފޯސްމަންޓާ ސަޕްލައި ޗޭނާ މިކަންކަން މި ބްލޮކް ކޮށްލާފަ. އެމީހުން މި އެކަހެރި ވާނެ ގޮތަށް ކަންކަން މި ފިޔަވަޅުތައް އަޅުއްވާފައިކަން މި ވަރަށް ބޮޑަށް އެނގިގެންދޭ. ބާރުގެ ގޮތުން ބަލާއިރުގަ ޕޯޗުގީޒުން މިއުޅެނީ ހަމަ މި ކުރި އިނގޭތޯ. ކޮންމެ ގޮތެއް އަޅުގަނޑު ގަބޫލު ކުރަން ޖެހޭނެ ބަޑިޔާ ކަނޑިޔާ އެއްވަރެއް ނުވާނެ. އެހެންވީމަ މި ކޮމްބެޓް އެނަލިސިސް މި އަނެއް މި ރިލޭޓިވް ކޮމްބެޓް ޕަވަރ ބަލާއިރުގަ ވެސް ޕޯޗުގީޒުން މިއުޅެނީ ކުރީގަ. އެކަމަށްޓަކާ މި ހާއްސަ ގޮތެއްގަ މި އަނެއް ޑައިރެކްޓް އެކްޝަންއަށް މި ސީދާ ގޮތެއްގަ ކުރިމަތިލުންތައް ފެށިގެން ދިއުމާއެއްކޮށް ގަބޫލު ކުރެއްވި ކޮންމެހެން ވެސް މި ބޭނުން ވާކަމަށް، އެމީހުންނާ އަސްކަރީ ގޮތުން ވާދަ ކުރެވޭވަރުގެ މި ހަތިޔާރު ވެސް ބޭނުން ވާނެ. އެކަމަށްޓަކާ މި ހަތިޔާރު މި ހޯއްދެވި. ކޮންމެ ތަނެއްގަ ވެސް، ދުނިޔޭގެ މި ޒަމާނުގެ ވެސް ކިތަންމެ ދުރުގަ އޮންނަ ގައުމެއްގެ ވެސް އެ މަސްލަހަތާ ބައިވެރިވުމާ މި ސީދާ އަދި ނުސީދާ ގުޅުންތައް އެބަ ހުރޭ. އެހެންވީމަ މި އެއްވެސް ގައުމަކީ ހުރިހާ ގޮތަކުން ފުދުންތެރި މި ވާނެ ގައުމެއް ވެސް ނޫން. އެހެންވީމަ މި ހާދިސާއިން ވެސް އެނގޭ އެހީތެރިކަން ހޯދަންޖެހޭ ހާލަތްތަކެއް ބޭނުންވާ މިންވަރަކަށް ހޯދަން ޖެހޭނެކަން އެނގެން ދިޔަ ހަމަ ވަރަށް މުހިއްމު ހާދިސާއެއް މީ. އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މިހާރު މި އޮޕަރޭޝަންގެ މިހާ ހިސާބަށް އާދެވުނުއިރުގަ، އަނެއް ބޮޑުތަކުރުފާނު ވަރަށް ބޮޑަށް އަނެއް ވިސްނުންފުޅުގަ ހުއްޓޭ މިހާރު ދެން މި އޮތީ ޑިސައިސިވް ބެޓްލްއަށް ދިޔުމެއް. އެހެންވީމަ ޑިސައިސިވް ބެޓްލްއަކަށް ދިޔުމުގެ ކުރިން ވާންޖެހޭ ތައްޔާރީތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަނެއް ވީކަން ހަމަ ދެންމެގަ މި ދެކެވުނު ވާހަކަތަކުން އެނގިގެން މިދިޔައީ. ދެން މާލެއަށް ހަމަލާ ދެއްވިއިރު، މާލޭގެ ހާލަތު އޮތީ ކިހިނެއްތޯ؟ މި ހިސާބަށް ދާއިރުގަ ދުޝްމަނު ކުރާނެ، މި ޒަމާނުގަވެސް ކުރާ އެންމެ ބޮޑު ކަމަކީ، އެބައެއްގެ އަތުގަ އޮންނަ ހުރިހާ ބާރެއް ބޭނުން ކުރުން. އިނގޭތޯ؟ އެބަޔަކަށް ލިބިފަ އޮންނަ ބާރެއް، ހާއްސަކޮށް އަނިޔާވެރިވުން، އަނިޔާވެރިކަން އިސްކުރުން، އަނިޔާވެރިކަމުގެ ހައްދު ފަހަނައަޅާ ދިޔުން. އެގޮތުން ޕޯޗުގީޒުންގެ އަނިޔާވެރިކަން އެހިސާބަށް ދިޔައިރު އޮތީ ހައްދު ފަހަނަ. މާލޭގެ ހާލަތު އޮތީ އެގޮތަށް. މި މާލެ ފަތަހަ ކުރައްވުމަށްޓަކާ އެބޭފުޅުން އެ އަރާވަޑައިގެންނެވި ރޭ އެއީ ވަރަށް މުހިއްމު ރެޔަކަށް މި ވެގެންދަނީ. ދެން ފުރަތަމަ މި މާލެއަށް ހަމަލާ ދެވުމަށްޓަކާ މާލެ ވަށައިގެން މި ކަޅުއޮށްފުންމީގަ އެބޭފުޅުން މި ދަތުރުފުޅެއް ކުރަން މާލޭގެ ކަންތައްތައް ކުޑަކޮށް ބައްލަވާލެއްވި ވާހަކަ އޮންނަނީ ވާހަކައިގަ. އެއަށްފަހުގަ މި ގަލޮޅު ބޮޑުމަގާ ދިމާ ފުއްޓަރު ފަރާތު. މާލޭގެސް މި އަރުވަނީ ކޮން ދިމާއަކުން؟ ފުއްޓަރު ފަރާތު. މާލެ އަރާ ވަޑައިގެން މި ހިންގަވާފަ މި މެދުޒިޔާރަތާ ހަމަޔަށް ދެވުނު އިރުގަ އެބޭފުޅުން ފެނިވަޑައިގަތީ މެދުޒިޔާރަތް ދޮށުގަ 40އަކަށް މީހުން އެތަނުގަ ދިވެހިންގެ ތެރެއިން 40އަކަށް ފިރިހެނުން އެތަނަށް އެއްވެގެން ތިއްބަ ދުޢާކޮށް ރޮއެ ހިތާމަކޮށް އެބޭފުޅުން ދުޢާކުރަން ތިއްބަ އެބޭފުޅުން މި ފެނިވަޑައިގަތީ. މާލެތެރެ ހަލަބޮލިވެދާނެތީ ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. އެބޭފުޅުން ކައިރި ވިދާޅުވި ކަލޭމެން ހަމަ ތިބި ތަނުގަ ތިބޭށޭ، ތިބެގެން ޔާސީން ސޫރަ ކިޔަވާށޭ، ވާހަކަ ގުރުއާން ކިޔަވާ، އެގޮތަށް ދުޢާކޮށް، އެގޮތަށް ތިބޭށޭ. މި ވާހަކައަކީ އިތުރަށް މިކަހަލަ އޮޕަރޭޝަނެއް، މިހެން ސިއްރުން ހިންގާ އޮޕަރޭޝަން، މި ކިހާވަރެއްގެ މުހިންމު ކަމެއްތޯ އަސްލު މިކަހަލަ މި ސިއްރު ހިފެހެއްޓުން މިކަހަލަ އޮޕަރޭޝަން ފައިނަލް ދާއިރުގަ؟ ފުރަތަމަވެސް ކުރާނެ ކަމަކީ ރެކީ ކުރުން. އެ ހަމަ މާލެ ވަރަށް ތި ފާހަގަކުރެއްވި ގޮތަށް ދުޝްމަނުންގެ އަމަލުތައް ހުރި ނެތްގޮތް ބަލާފަ އެމީހުންގެ އެންމެ ހިލަމެއް ނުވާ ދިމާލަކުން މާލެ ތެރެއަށް މި އަރާވަޑައިގަތުމަށް ފަހުގަ ދެން މި އަންނަނީ ކްލޯޒް ރެކީއަކަށް. އަޅުގަނޑު މި ސްޕެޝަލް އޮޕަރޭޝަންސްގަ މި ބޭނުންކުރާ ޓާމަކީ ކްލޯޒް ރެކީ. އެއީ އެ ހަމަލާ ދޭން ބޭނުންވާ އެ ސީދާ ޕޮއިންޓަށް އައިސް އެ ޕޮއިންޓު އެ ސަރަހައްދުގަ ކަންތައްތައް ހުރީ ކިހިނެއްތޯ. ދެން އެ ކްލޯޒް ރެކީގެ ތެރެއިން އެ ބޭފުޅުންގެ ފަރާތުން އެހެންނާ ނުފެންނަ ކަހަލަގެ ހަރަކާތެއް ފެނިއްޖިއްޔާ، އޮޕަރޭޝަން ކޮމްޕްރޮމައިޒް ވުމުގެ ފުރުސަތު ބޮޑުވެގެން ދާނެ ކަމަށް އެ ބޮޑުތަކުރުފާނަށް އެ ގަބޫލުފުޅު ކުރެވުނީ. އެހެންވީމަ، އެ އޮޕަރޭޝަނަލް ސީކްރެސީއަކީ އެ ކަހަލަ ދަނޑިވަޅެއްގަ އެންމެ ކްރިޓިކަލް، އެންމެ މުހިއްމު އެކައްޗަކީ. އެހެންނޫނީ ދުޝްމަނުން އެމީހުންގެ ފޯމޭޝަން ބަދަލުކޮށްލާ މުޅި އޮޕަރޭޝަން ނާކާމިޔާބު ފުރުސަތު އަނެއް ބޮޑުވެގެން ހިނގައިދާނެ. އެހެންވީމަ އެ އޮޕަރޭޝަނަލް ސީކްރެސީ ދެމެހެއްޓުމަށްޓަކާ އެ މީހުން ހަމަ އެ ކުރަމުން ދިޔަ ކަންތައް އެގޮތަށް ގެންދާ ކަމަށް ވަންޏާ، އަނެއް ދުޝްމަނުންނަކަސް އާދަޔާ ހިލާފު ކަމެއް ހިނގައިގެން އުޅޭ ކަމުގެ ޝައްކެއް ނުއެއް ކުރެވޭނެ. އެހެންވީމަ ހަމަ ހުރިހާ ކަމެއް އެހެންނާވެސް ދާގޮތަށޭ މިދަނީ. އެ ވިސްނުމުގަ ބައިތިއްބުވާފަ އެ އޮޕަރޭޝަން ކުރިއަށް ގެންދެވުން ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އޭގެ ބޭނުމަކީ. މި ޕޯޗުގީޒުންގެ ވެރިޔަކަށް އޭރު ހުރި މި އަނދިރި އަނދިރި މިއޮތީ އަރަންފިއެއްގަ ކަނޑި އައްޑަނަ މޭމައްޗަށް ދަމައިގެންނޭ ވާހަކައިގަ އޮންނަނީ. ބަޑިއެއް މި ފައިފަލަމަސްގަނޑުގަ ބާއްވައިގެން. މާނައަކީ ކުއްލިއަކަށް ވެސް ހަމަލާއެއް ދީފާނެކަން އޭނަ އެނގޭ. އޭނަ އެގޮތަށް ގަބޫލުކޮށްގެންނޭ އަނެއްހެން މިނިވަންކަން މަތީގަ އަނެއްހެން ރާބޮއެ މަޖާކޮށް އުފާކޮށް ނަށާކަށް ނޫން އޭނަ ހުރީ. އޭނަ އޮތީ ވާހަކައަކީ ހަނގުރާމައެއްގެ އެންމެ ފަހު ހާލަތަށް ރެޑީވެގެންނޭ. ދެން މީގެ ތެރެއިން މި ފާހަގަކޮށްލެވޭ ކަމަކީ، މި އަނދިރި އަނދިރިން އެގޮތަށް އޮތްތަން ފެނުނީމަ، ހަސަން ތަކުރުފާނު ކޮންމެއަކަސް ބޮޑުތަކުރުފާނަށް ދަންނަވައިފި، ބޭބޭފުޅާވެ މި އެކަލޭގެ އޮތީ ފެންނަ އަވަހަށް ތި ބަޑިޖަހާ ތިކަލޭ ކަންތައް ނިންމާލާށޭ. އެހިސާބުން ބޮޑުތަކުރުފާނު ނޫނޭ ހަސަނާ މައިތިރި ބަލާށޭ. އެސޮރަކީ އުނޑަ އައިތަނަކަށް އުނޑަ ފޮނުވާލާ ގޮލަކީ. ވާހަކައަކީ މި އަނދިރި އަނދިރިއަކީ ހެވިކަމަށް ވަރަށް ކުޅަދާނަ މީހެކޭ. އެހެންވީމަ ބަލަން ވާނެ. އެހެން ބަލަންވީ ކަންތަކަށް ބަލާފަ. ދެން ބުނީ ކޮން ކަމަކަށް ތި ބަލަނީ؟ ބޮޑުތަކުރުފާނު ވިދާޅުވަނީ މި ބަލަނީ ނިވާވެލާނެ ރުކެއް އެއްޗެއް ފެނޭތޯއޭ. އެހެންވީމަ އެހިސާބުން ދެން ހަސަން ތަކުރުފާނު ރޭގަނޑު ކަޅު އަނދިރީގަ ވީމަތާ. ހަސަން ތަކުރުފާނު ވިދާޅުވަނީ ބޭބެ މި ނުފެންނަންޏާ އަތްވެސް ކުޑަކޮށް ހިނގާ މިތާ މިރީ ރުކެއް ކިޔާ ރުކެއް މި ދެއްކީ. ދެއްކީމަ އެ ރުކަށް މަސްދަތް ފިޔޮހި ޖައްސަވަނީ. ޖައްސާފަ މި އެ މަސްދަތް ފިޔޮހި މަތީގަ ބަޑި ބާއްވާފަ ދެން އަމާޒު ކުރައްވާފަ މި ބަޑި ޖައްސަވަނީ. ދެން މި ޒަމާނުގެ ގޮތުން ބަލާކަށް ވަންޏާ މީ ހަމަ އަނެއްހެން ބުނާކަށް ވަންޏާ ސްނައިޕަރ ޝޮޓެއް މީ އިނގޭތޯ. މިހާރު މި އެ ބޮޑުތަކުރުފާނަށް އެނގިވަޑައިގެންނެވި ހަމަ އެ އެންމެ ޝޮޓަކުން އިނގޭތޯ. މި އެމީހުންގެ ސެންޓަ އޮފް ގްރެވިޓީއަކީ މި އަނދިރި އަނދިރި. އެހެންވީމަ މި އޭނަގެ ގާބިލުކަމާ އަދި ވަށައިގެން ތިބި ހަށިފާރަވެރިންނާ ދިފާއީ ގޮތުން އަޅާފަ ހުރި ފިޔަވަޅުތަކުން ފުރަތަމަ އެ ނަގާ ޝޮޓުން ވެސް އޭނަ މި ހަމަލާ ކާމިޔާބު ނުވެއްޖިއްޔާމު މިޝަން ކާމިޔާބު ނުކުރެވޭނެ. ހަމަ އެގޮތަށް މި އަނެއް ލަޝްކަރުގެ ގޮތުން އެމީހުންގެ މީހުން ވެސް ގިނަ. އެހެންވީމަ އެ އަންނާނެ މި ކައުންޓަރ އެޓޭކު ވަރަށް ބޮޑަށް އެނގިވަޑައިގެން. އެހެންވީމަ ވަރަށް ބޮޑަށް އެ ވީހާވެސް މި ޕްރެސައިސްކޮށް އެ ޝޮޓު އަނެއް ނެންގެވުމަށްޓަކާ ފުރަތަމަ ޝޮޓުން ވެސް ހަމަ ކާމިޔާބު ކުރުމަށްޓަކާ އެ ބަލަން ޖެހޭ މި ބެލުންތަކަށް އެ ބައްލަވާފަ އެހެރީ. އޭގެން މި ކައުންޓަރ ހަމަ އަޅުގަނޑުމެންނަށް މި ހާދިސާއިން ވެސް އެބަ އެނގޭ. މި އަނދިރި އަނދިރިން ވެސް އެ ޝޮޓު އެރުމާ އެއްކޮށް ވެސް އޭނަ ވެސް މި އަނެއް އޭނަގެ އަތުގެ ބަޑިން ވެސް ހަމަލާ ދިންކަން އެ ހަމަލާ އަމާޒުވި ދިމާލަށް. އެކަމަށްޓަކާ އެ ރުކުގެ މި ނިވަލަށް ވެސް މިވެނި މި އަދި ނިވާވާނެ މި ތަނެއް ވެސް އެ ހޯއްދެވި. އެގޮތުން އެ ރުއް ވަރަށް ބޮޑަށް އެހީވެގެން ދިޔަ އެ މި އަނެއް އެކޮޅުން އައި ރައްދު ހަމަލާއިން ސަލާމަތްވުމަށްޓަކާ. ތާރީޚު ބުނަނީ މި ބޮޑުތަކުރުފާނު ޖެއްސެވީ މި ކައިތުވަށް ބަޑިއެކޭ. ދެން ކައިތުވަށް ބަޑިއެކޭ ބުނީމަ މި ޒަމާނަށް ބަލާލާއިރު ކޮންކަހަލަ ބަޑިއެއްކަމެއް އަޅުގަނޑަކަށް ނުވެސް އެނގޭ. ދެން ކައިތުވަށް ބަޑީގެ މި ފޮޓޯތަކާ ތަސްވީރުތައް ކައިތުވަށް ބަޑިއޭ ބުނާ ކަހަލަ ބަޑިތަކަށް ބަލާލާއިރުގަ މި ތާރީހުގެ މި ފަތްފުށްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ސީދާ ޔަގީންކަމާއެކު މިވެނި ވައްތަރެއްގެ ބަޑިއެކޭ ދަންނަވާކަށް އެހާ ފަސޭހައެއް ނޫން. އެކަމަކު މި އަޅުގަނޑު ކުރިން ފާހަގަކުރިހެން ޕޯޗްގީޒުން މި 16 ވަނަ ގަރުނުގަ އިންޑިއާ ކަނޑަށް އައިއްސަ އެމީހުން ބޭނުންކުރި އެންމެ މަޝްހޫރު އެއް ވައްތަރެއްގެ ބަޑިއަކީ މި މަސްކެޓު ބަޑި. ދެން އެ ވައްތަރު ބަޑިއަކީ އަނެއްހެން ބުނަންޏާ މި މެޗްލޮކް މެކޭނިޒަމަކުން ވޯކް ކުރާ ގޮތަށް މި މަސައްކަތް ކުރާ ބަޑިއެއް އެ ބަޑިއަކީ. ދެން އެ ހަތިޔާރުތައް ފުރަތަމައިނު މި ހިސާބަށް ހަމަ އައުމާއެއްކޮށް، އިންޑިއާގެ މި ހަތިޔާރު އުފައްދާ މީހުން، އެމީހުން އޭގެ ނަކަލު ކުރަން ފަށައިފި. އެވެސް ހަމަ މި މެޗްލޮކު މެކޭނިޒަމެއް ހުންނަ ބަޑި. އެހެންވީމަ އެއީ ތަންކޮޅެއް މި ބެރެލް ސައި މި ތަންކޮޅެއް ދިގު ބަޑިއެއް އެއީ. އެހެންވީމަ އެއްކަލަ މަސްދަތް ފިޔޮހި މި ރުކަށް މި ޖައްސާފަ މި އަމާޒު ކުރަން މި ބޭނުންފުޅު ވަނީ. އެއީ އެހެން ސީދާ އަޅުގަނޑުމެން ކުރިން މި ފާހަގަ ކުރިހެން މި ސްނައިޕަރ ޝޮޓެކޭ އެއީ. އެހެންވީމަ އެވަރު ވާހަކައަކީ އަމާޒު ފަތްގަނޑަށް ސީދާ ވާސިލު ވެވޭ ވަރަށް. ދެން މި އަޅުގަނޑު މި މެޗްލޮކް މި ކިޔަނީ މި އަލިފާން ރޯކޮށްގެން ބަޑީގަ ފުށްގަނޑުގަ އަލިފާން ޖައްސައިގެން އަލިފާން ރޯކޮށްގެން މި ގޮއްވާލާ ކަހަލަ ބަޑިއަކަށް މި ކިޔަނީ. އެހެންވީމަ އެފަދަ ބަޑިއަކީ އިރުކޮޅުކޮޅުން އަލިފާން ޖައްސައިގެން ވަޒަން އަނެއްކާވެސް ލައްވައިގެން މި މަޒުލްކޮޅުން ވަޒަން ލައްވައިގެން އެގޮތަށް ޖެހުމަށް ފަސޭހަ ކަމަކަށް ނުވާނެ. އެހެންވީމަ އެ ފުރަތަމަ ހަމަލާއިން އެބަ ވާހަކައަކީ އެ ކަން އެބަ ވާން އެބަ ޖެހޭ ކޮންމެހެން ވެސް. އެހެން ވަރަށް ބޮޑަށް ވިސްނުންތެރިކަމެއް ކަން ކުރެއްވިކަން އަޅުގަނޑަށް އެބަ އެނގޭ. ކޮންމެއަކަސް މި ދުޝްމަނު މި މަރާ ސުންނާފަތިކޮށް، މި ހަނގުރާމައާ ކޮންމެއަކަސް މި ދުޝްމަނުގެ ކަންތައް ނިންމާލުމަށް ފަހުގަ ދިވެހިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަޞްރު މި ދެއްވީ. ނަޞްރު ދެވުމަށް ފަހުގަ ދެން އެއަށްފަހުގަ އަދި މާ ބޮޑު، މާ އިސްކަމެއް ދީގެން ކުރަން ޖެހުނު ވަރަށް މުހިންމު ކަމަކާ ދިމާވި އެ ގައުމު ބިނާކުރެއްވުން. 15 އަހަރާ 6 މަސް ދުވަހު އަޅުވެތިކަމުގަ ދިވެހިރާއްޖެ އޮވެ، ދެން ގައުމު ބިނާކުރުމަށްޓަކާ މި ކުރައްވަން ޖެހުނު މަސައްކަތް. އަސްކަރީ ބޮޑު އޮޕަރޭޝަން ނިމުނީ. އެކަމަކު އެހިސާބުން ފެށިގެން އަވަހަށް ރަސްކަމާ ހަވާލުވެވަޑައިގަތުމުގެ ކަންތައްތަކަށް ވުރެ ބޮޑަށް ގައުމު ހަމަޔަކަށް އެޅުމުގެ މަސައްކަތް ފުރަތަމަ ބޮޑުތަކުރުފާނު ކުރެއްވިކަން މި ވާހަކަ މީގެން. އާދެ، އެހެންވީމަ، މިހާރު އެހިސާބުން އަނެއްކާވެސް އޮޕަރޭޝަންގެ އަނެއް ފޭސްއަށް މި ދެވެނީ. އަނެއްހެން ބުނަންޏާ އެ މިނިވަންކަން ގާއިމު ކުރައްވާ، އަމަން އަމާންކަން ގާއިމު ކުރެއްވުމުގެ ފޭސްއަށް އެހާ ހިސާބުން މި އޮޕަރޭޝަންގަ މި ދިޔައީ. ދެން މީގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކުރެވޭ، ދެން މި ތާރީހީ ގޮތުން ބަލައިފި ކަމަށް ވަންޏާ 1 ރަބީޢުލްއައްވަލް މި 981. އެއީ މި މީލާދީ 2 ޖުލައި 1573ކަށް އެވަނީ. މި އެ ތާރީހަށް ބަލާލައިފި ކަމަށް ވަންޏާ، އިނގޭތޯ؟ އެ ތާރީހަށް ބަލައިފި ކަމަށް ވަންޏާ އެއީ ވަރަށް މުހިންމު ތާރީހެއް. އަޅުގަނޑުމެން ގައުމީ ދުވަސް އަނެއްހެން ބުނާކަމަށް ވަންޏާ މި ނިސްބަތް މި ކުރެވެނީ މި ޕޯޗުގީޒުންގެ އަތްދަށުން ދިވެހިރާއްޖެ މިނިވަންކޮށްދެއްވި މި ވަރުގަދަ ގައުމީ ބަތަލަށް މި ދުވަހަށް މި ނިސްބަތް ކުރެވެނީ. ދެން އަރަބި މި ނުވަތަ މި ހިޖްރީ ކަލަންޑަރަށް އަޅުގަނޑު މި ރަބީޢުލްއައްވަލް މަހު، ކޮންމެ އަހަރެއްގެ ރަބީޢުލްއައްވަލް މަހުގެ އެއްވަނަ ދުވަސް ގައުމީ ދުވަސް ގޮތުގަ މި ފާހަގަ ކުރަނީ މި ސަބަބާ ހުރެ. މީގެ ތެރެއިން ގައުމު ބިނާކޮށްދެވުމަށްޓަކާ މި ކުރެއްވި ކަންތައްތަކުގެ ތެރެއިން ފުރަތަމަ ކަމަކަށް މި ދިމާވި އެއްކަމެއް ކަމަށް އަޅުގަނޑު ހަމަ ފާހަގަކުރެވޭ މި ކޮންމެއަކަސް ދީނީ ކަންތައްތައް، ގައުމު ބިނާކުރަން ދީނަށް ދެއްވި އިސްކަން. މި ތާރީހީ ގޮތުން އަޅުގަނޑުމެންނަކީ ފެށުނީއްސުރެވެސް ހަމަ އެއް ދީނެއްގެ މަތީގަ މި ހާއްސަ ގޮތެއްގަ މި 1153 ވަނަ އަހަރު ދޮއްތޯ އިސްލާމް ވީއްސުރެ ހަމަ އެ ދީން މަތީގަ ހަމަ މި ތިބި ތިބެ. އެހެމަ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަން ގުޅިފަ މީނީ ހަމަ ދީނީ ގޮތުން މީނީ އެއްބައިވަންތަކަން. އެހެމަ އެންމެ ބޮޑު ސަމާލުކަމެއް މި ދެއްވާފަ މިއޮތީ ދީނީ ގޮތުން އެއްބައިވަންތަ ކުރުމަށް. ދެން ގައުމު ހަމަޖެއްސުމުގެ ގޮތުން މި އަސްކަރު ފޮނުއްވުމަށް މި ވާހަކައަކީ ލަޝްކަރު ފޮނުއްވައިގެން މި ރާއްޖޭގެ ހުރި ރަށްތަކެއް ބައްލަވާ އިދިކޮޅު އެއްވެސް ފިކުރެއްގެ މީހަކު ހުރިތޯ، މި ދައުލަތާ އިދިކޮޅު މީހަކު އުޅޭތޯ ބަލާ އެމީހުންނަށް ނަސޭހަތްދީ، އެމީހުންނަށް ހެޔޮ ވިސްނުން ދިނުމަށްޓަކާ މަސައްކަތް ކުރެއްވިކަން ތާރީހުން އެބަ މި ސާފުކޮށް އެބަ އިނގޭ. ހަމައެއާއެކު ގައުމު ބިނާކޮށްދެމުން ކަންތައް ތެރެއިން އެންމެ މުހިންމު ކަމެއް ގޮތުގަ އިނގޭތޯ، ހަމަ އެންމެ މުހިންމު ކަމެއް ގޮތުގަ މި ދެކެވަޑައިގެން ކުރެއްވި ކަމަކީ އަސްކަރިއްޔާ އަލުން ބިނާކުރެއްވުން. އޭގެ އިތުރުން ދިވެހި ބަހަށް ކުރެއްވި ހިދުމަތްވެސް. ބޮޑުތަކުރުފާނުގެ ޒައާމަތުގަ ދިވެހި ބަހުން މި ތާނަ އަކުރު ތައާރަފް ކުރެއްވުމަށް ދެން ދައުލަތުގެ ނިޝާނެއް ގޮތުގަ ސިޓީތަކުގަ މިހާރު އަޅުގަނޑުމެން ދައުލަތުގެ ނިޝާނެއް މަތީގަ މި ޖަހާ ގޮތަށް ހުވަލު ގަނި ޖައްސަވަން ފެށި ބޭފުޅަކީ ވެސް މި ބޮޑުތަކުރުފާނު. އަދި އޭގެ އިތުރުން އިޤްތިޞާދު ބިނާ ކުރެވުމުގެ ތެރެއިން މި ކުރިން އަޅުގަނޑުމެން އިޤްތިޞާދުގަ ބޮލި މި ބޭނުން ކުރަމުން މި ގެންދިޔަ ފައިސާގެ ގޮތުގަ. ދެން ފުރަތަމަ ލީގަލް ޓެންޑަރެއް ގޮތުގަ ދިގު ލާރި ޖެއްސެވި ބޭފުޅަކީ ވެސް ބޮޑުތަކުރުފާނު. އެހެން ގައުމު ސުމަކުން ފެއްޓެވި ބޭފުޅެއް ބޮޑުތަކުރުފާނު. އެހެން ވީމަ މި ގައުމީ ދުވަހަށް ގައުމީ ބަތަލެއް ގޮތުގަ އަޅުގަނޑުމެން މި ދިވެހިން ހިތާ ރޫހުން އަޅުގަނޑުމެން އެ ޝަރަފާ އިއްޒަތް އަޅުގަނޑުމެން މި އުތީމު މަހާރަދުންނަށް އަރުވައިގެން މި ތިބީ. އެހެމަ މި ގައުމެއް ބިނާކުރުމުގަ ވަރަށް މުހިންމު ނުކުތާއެއް ނޫންތޯ މި. ދެން ޚުލާސާ ގޮތެއްގަ އިނގޭތޯ ބޮޑުތަކުރުފާނު މި ޖިހާދު އަސްކަރީ ނަޒަރަކުން ބަލާ ޚުލާސާ ގޮތެއްގަ ހުސެން ސޯ ފާހަގަކުރައްވާނީ ކޮން ކަމެއްތޯ؟ ދެ ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން އިނގޭތޯ. އެންމެ ބޮޑު ކަމެއް ގޮތުގަ މާތްވެގެންވާ އިސްލާމް ދީނާ ގައުމުގެ ދިފާއުގަ ތެދުވުމުގެ މުހިންމުކަން އިނގޭތޯ. ހަމައެއާއެކު އަސްކަރީ ނަޒަރުން ބަލާއިރު ވަރަށް ގިނަ މި އޮޕަރޭޝަނަލް ފެކްޓަރސް ފަންކްޝަންތަކަށް މި ހަނގުރާމައިގެ ތެރޭގަ މި ބައްލަވާފަ ހުރިކަން. މިހާރު މެރިން ކޯގަ ކުރިއަށް ގެންދާ ޓްރޭނިން ތަކުގަ ކޮމްޕެނީ ރޭސް ކޮށްފަ މި އޮންނަނީ ބޮޑުތަކުރުފާނު ކޮމްޕެނީގެ ނަމުގަ. އަދި އެ ކޮމްޕެނީ ތެރޭގަ ޕްލެޓޫންތަކަށް ނަން ވެސް މި ކިޔަނީ ހަމަ އެ ޓީމުގެ ތެރޭގަ މި ހަރަކާތްތެރިވި ބޭކަލުން. އެގޮތުން އަލީ ހާޖީ ޕްލެޓޫނަކާ ހަސަން ހާޖީ ޕްލެޓޫނެއް އަނެއް އުފައްދާފަ މި އޮންނަނީ. އެ ހަމަ ބޭނުމަކީ މި އޮޕަރޭޝަންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބޭ އިބުރަތްތަކުގެ މަތިން އަޅުގަނޑުމެން ހަނދާން އާކޮށް، އޭގެން ލިބޭ ޖެހޭ އިބުރަތްތައް އަޅުގަނޑުމެން ލިބިގަތުން. އަޅުގަނޑުމެން މިއަދުގެ މި ޖީލުގެ އެންމެ ބޮޑު ޒިންމާއަކަށް ވާނީ، މި ބޭބޭފުޅުން މި ގައުމަށްޓަކާ މި މަތިވެރި ގުރުބާނީއާ އެބޭފުޅުން ގައުމާ މެދު ވިސްނާވަޑައިގަންނަވި ގޮތަށް އަޅުގަނޑުމެންގެ ވިސްނުންތަކާ އެއްޗެސް ބައްޓަންކޮށްގެން މާދަމާ އޮތް، މާދަމާ އަންނަން އޮތް ޖީލުތަކަށް އަޅުގަނޑުމެންގެ މި ގައުމު މިނިވަންކަމާއެކު މި ގެންގޮސްދިނުން. މި ހިސާބުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މި ނިންމާލަނީ. މި ހާއްސަ ގޮތެއްގަ މި ފާހަގަކުރެވޭ އެންމެ މުހިންމު ނުކުތާއަކީ، އަސްކަރީ ނަޒަރަކުން ބޮޑުތަކުރުފާނު މި ޖިހާދު އަޅުގަނޑުމެން ބަލާލާއިރުގަ، މި ޒަމާނުގެ މި ފަލްސަފާތަކާ، މި ޒަމާނުގެ އުސޫލުތަކާ ވެސް ހަމަ މި ތައާރުޒުވާ އެއްޗެއް ނޫނޭ، ތައާރުޒުވާ ގޮތަކަށް ނޫނޭ، އެއަށްވުރެ މާ ފުރިހަމައަށް ހިންގާފައި ވަރަށް ފުރިހަމަ އަސްކަރީ އޮޕަރޭޝަނެކޭ ބޮޑުތަކުރުފާނާ އަދި ކަޅުއޮށްފުންމީގެ ފަހުލަވާނު ހިންގާފައިވަނީ. އެބޭފުޅުންގެ މި ގައުމީ ޖިހާދަކީ އަޅުގަނޑުމެންގެ މި ރާއްޖެ މި ފެންމަތީގަ އޮތްހާ ހިނދެއްގަ، އަޅުގަނޑުމެން ދިވެހިން ދިވެހިން ގޮތުގަ ތިބިހާ ހިނދެއްގަ އަބަދުވެސް ފާހަގަކުރަމުން ގެންދާނެ މި މަތިވެރި ޖިހާދެކޭ. އެބޭފުޅުން އެވީ ގުރުބާނީއަކީ އަޅުގަނޑުމެން ދިވެހި ކޮންމެ ރައްޔިތަކުވެސް ފަހުރުވެރިވާނެ މި ޖިހާދެކޭ. މި ހިސާބުން އަޅުގަނޑު މި ޕްރޮގްރާމް މި ނިންމާލަނީ. އަދިވެސް އެއްފަހަރު މި ފަޚުރުވެރި ދިވެހިރާއްޖޭގެ ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.